އާދެ، މިއަދަށް ހުށަހެޅިފައިވާ އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. ވަޑައިގެން ތިއްބެވި 13 ކައުންސިލަރުންގެ އިއްތިފާގުން. އާދެ، މިދިޔަ ހަފްތާގަ ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 89 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އާދެ، ޝުކުރިއްޔާ. އިއްތިފާގުން ފާސް. ފުރަތަމަ މިއޮތީ ރައްޔިތުންގެ ބައްދަލުވުން، އެއީ 2 މާޗުގަ އޮންނަ ރައްޔިތުންގެ ބައްދަލުވުމުގެ އެޖެންޑާއާ މެދުގަ މަޝްވަރާ ކުރުން. އަޅުގަނޑު މި އައިޓަމް ހިމަނާލީ ގާނޫނުގަ ބުނާ ކަންތައްތައް އެބަހުރޭ ފާއިތުވި އަހަރުގެ އަހަރީ ރިޕޯޓް އިއްވުން، ފާއިތުވި އަހަރުގެ މާލީ ރިޕޯޓް އިއްވުން. މި އަދި އޮޑިޓް ރިޕޯޓް އިއްވުން. ދެން އޮޑިޓް ރިޕޯޓަކީ އޮޑިޓް އޮފީހުން ހަދާ އެއްޗެއް. މި މާލީ ރިޕޯޓާ އަހަރީ ރިޕޯޓާ ހަމަ އަޅުގަނޑުމެން އެ ދުވަހު ޕްރެޒެންޓް ކޮށްދޭނެ. އިތުރު އެއްވެސް ކަމެއް ހިމެނުމުގަ ހަމަ އަޅުގަނޑު ހިތުން މި މަޝްވަރާ ކޮށްލުން އެއީ ރަނގަޅު ކަމެއް. ތިބޭފުޅުންގެ އެއްވެސް ޚިޔާލެއް، ރައްޔިތުންނާ ބައްދަލުވާ ފުރަތަމަ ރަސްމީ ބައްދަލުވުން ވީމަ، މި އަހަރުގެ ފުރަތަމަ ބައްދަލުވުން ވީމަ، މި އެޖެންޑާގެ ހިމަނާލަން ނޫނިއްޔާ މި އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ފެންނަ އެއްވެސް ކަމެއް އޮތްނަމަ ހަމަ އަޅުގަނޑު ހިތުން ހަމަ މަޝްވަރާ ކޮށްލުމުގެ ބޭނުމުގަ. ދެން އަޅުގަނޑު ވިސްނާފަ އޮތީ މި ދެންނެވި ދެ އައިޓަމްގެ އިތުރަށް، މި ރައްޔިތުންނަށް ހަމަ އެހެން ފަހަރުތަކެކޭ އެއްގޮތަށް އިންޓަރެކްޓިވްކޮށް ސުވާލާ ޖަވާބު ނޫނީ ޚިޔާލު ހުށަހެޅުމަށް ހަމަ ގަޑިއެއްހާއިރު ހަމަ ފުދޭވަރަކަށް ވަގުތު ހަމަ ދޭ ގޮތަށް. ދެން މެކްސިމަމް 2 އަވަރސް، 2 ގަޑިއިރެއްހާއިރުގެ ބައްދަލުވުމެއް ކުރިއަށް ދާނެ. ދެން އާޓިފިޝަލް ބީޗުގަ މި އޮންނަނީ ހަމަ ރަސްމީ ސެޓިންއެއް ހަދައިގެން. 2 މާޗު ވާ ބުރާސްފަތި ދުވަހުގެ ރޭ އެ އަޅުގަނޑުމެން ފާސްކުރި ގޮތް. އެހެންވީމަ، އެ ރައްޔިތުންނަށް ދޭ ފުރުސަތުގެ އިތުރަށް އަޅުގަނޑުމެން ހުށަހަޅާ ކަންކަމުގެ ތެރޭގަ އެއްވެސް އިތުރު ކަމެއް ހިމަނަން ފެނިވަޑައިގަންނަވާ ނަމަ، ހަމަ އެކަމަށް ފުރުސަތު ދިނުމުގެ ގޮތުން. ސުޖާ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުން ހަމަ ހިތަށް އަރަނީ މި އަޅުން އެދެން އިނގޭތޯ މި އެނގިވަޑައިގަންނަވާނެ މި މާލެ ސިޓީ ކައުންސިލަކީ ލާމަރުކަޒީ ގާނޫނުގެ ދަށުން މި އެންމެ ގިނަ މި ހިޔާލާ މަޝްވަރާ ހޯދުނު އެއް ކައުންސިލް މި ގޮތުގަ ހަމަ ޔަގީނުން ވެސް ވާނެ ކަމާ ދޭތެރޭ ޝައްކެއް އޮތް ކަމެއް ނޫން. އަދި ލޯކަލް ގަވަރންމަންޓް އޮތޯރިޓީން މި ގިންތިކުރުންގެ ތެރޭގަ އަޅުންމެން ކައުންސިލަށް މި އަދި އެވޯޑެއް ނުލިބުނު ކަމުގަ ވީނަމަވެސް، ރައްޔިތުންނާ އެންމެ ގާތުން ހިޔާލާ މަޝްވަރާ އެރުވި، ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާޔާ އެކު މި ހިންގާ ކައުންސިލެއްގެ ގޮތުގަ ހަމަ ޔަގީނުން ވެސް މުޅި ރާއްޖޭގެ މި ހުރިހާ ކައުންސިލްތަކުގެ ތެރެއިން ނަމޫނާ ކައުންސިލަކަށް މި ކައުންސިލް ވުމާ ދޭތެރޭ ހަމަ އެއްވެސް ޝައްކެއް ރައްޔިތުން ނުކުރޭ. މި އަޅުގަނޑު އެދެން މި އެނގިވަޑައިގަންނަވާނެ އަޅުންމެންގެ ހުރިހާ ކައުންސިލަރުންނަށްވެސް އަޅުންމެން މިހާތަނަށް ބޭއްވުނު ގާނޫނުން ލާޒިމްކުރާ ބައްދަލުވުންތަކުގެ ތެރެއިން ރައްޔިތުންގެ ހިޔާލާ މަޝްވަރާ ހޯދުމަށް ވަރަށް ގިނަ ފުރުސަތުތައް އަޅުންމެން ދީފަވާނެ. އެގޮތުން ރައްޔިތުންގެ ފަރާތުން އެދިފަ ހުރި ބައެއް ކަންތައްތައް އެބަހުރި، ރައްޔިތުންގެ ހިޔާލު ހުށައެޅިފަ ހުރި ބައެއް ކަންތައްތައް އެބަހުރި، ހާއްސަކޮށް މަގުތަހުގެ މައްސަލަތަކާ، މި މަގު ކުރެހުމާ، މި މިހާރަކަށް އައިސް ނުގަވާއިދުން ޕާކްކޮށްފަ ހުންނަ ވެހިކަލްތަކަށް މި ނެގުމުގަ ދިވެހިންގެ ފުލުހުންގެ ހިދުމަތަށްވެސް ދިމާވާ ގޮންޖެހުންތަކާ، މަގުތައް އަނދިރިވުމުގެ މައްސަލަތަކާ، މިހެން ގޮސް މި އަޅުންމެންގެ ސެޕްގެ ހިމެނޭ ވަރަށް ގިނަ ކަންތައްތަކާ ދޭތެރޭ ރައްޔިތުންގެ ފަރާތުން ވަނީ ހިޔާލާ މަޝްވަރާ ލިބިފަ. އަދި ކައުންސިލުން މި ގެންދަނީ އެކަން ފުޅާކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އެހެންވީމަ އަޅުގަނޑުގެ ހުށައެޅުމަކީ، މިފަދަ ބައްދަލުވުމެއް މިއަހަރުގެ ތެރޭގަ ގާނޫނުން ލާޒިމް ކުރާ ފުރަތަމަ ބައްދަލުވުން ކަމުގަ ވާތީވެ، މި ރައްޔިތުންގެ ފަރާތްޕުޅުން ލިބިވަޑައިގެންނެވި ހިޔާލުތަކުގެ މައްޗަށް ރަނގަޅު ކުރެވިފަ ހުރި ކަންތައްތަކާ، މިހާރު ޕްލޭން ކުރެވެމުންދާ ކަންތައްތަކާ، ކުރެވުނު ކަންތައްތަކުގެ ތަފާސް ހިސާބާ އެއްޗެހި ރައްޔިތުންނާ ހަމައަށް ހިއްސާ ކުރުމަކީ ހަމަ ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެންނާތީ އެއީ އަޅުގަނޑު ހަމަ ހުށަހަޅާ. ޝުކުރިއްޔާ. އާދެ، ހަމަ ތި ވިދާޅުވި ގޮތަށް ހަމަ އެ ވޭތުވެދިޔަ އަހަރުގެ އަހަރީ ރިޕޯޓެއް އެ އޮންނަ ބައިގަ ހަމަ ގެނެވޭނީ ތި ވިދާޅުވި ގޮތަށް މި ވޭތުވެދިޔަ ދުވަސްތަކުގެ އަހަރު ތެރޭގަ ކުރެވިފަ ހުރި ކަންކަމާ، ކުރަމުންދާ ކަންކަން އަދި ރޭވިފަ ހުރި ކަންކަން ވެސް އަންނާނެ. ހަމަ މި ވަރަށް ތަފްސީލީ ގޮތެއްގަ މި ސްޓެޓިސްޓިކްސްއާ ފޮޓޯޔާ އެ ހުރިހާ ތަފްސީލަކާ އެއްކޮށް ހަމަ ގެނެސްދެވޭނެ ހަމަ. ޑެޕިއުޓީ. މޭޔަރ ދެންމެ ފާހަގަކުރައްވައިފި މި ރިޕޯޓުގަ ހިމެނޭ ވާހަކަ. އެހެން ނަމަވެސް އަޅުގަނޑު ހިތުން މި ވަކި މައުޟޫއެއް ގޮތުގަ އަޅުގަނޑުމެން ނަގާލަން ރަނގަޅު މައުޟޫއެއް ކަންނޭނގެ. އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެން ކައުންސިލާ ހަވާލު ކުރީ ކައުންސިލާ ހަވާލުކޮށްގެން މި މާލޭގެ މިހިރަ ހުރިހާ މަގުތަކެއް ހެދުމުގެ މަސައްކަތް ވަނީ ކައުންސިލާ ހަވާލުކޮށްފަ އޮއްވާ އަނެއް ޕްލޭނިން މިނިސްޓްރީން އައިސް އަޅުމެން އަތުން އެކަން ފޭރިގަތީ. އޭގެ ފަހުން އަމީނީ މަގު ހެދުމުގެ ޕްރޮޖެކްޓުގަ، އަނެއް ޕްރޮޖެކްޓް ފެށުމުގެ ރަސްމިއްޔާތުގަ ޕްލޭނިން މިނިސްޓްރީގެ ފަރާތުން ސްޓޭޓް މިނިސްޓަރ އަކުރަމް ކަމާލުއްދީނު ވިދާޅުވެފަ އެބަވޭ ކައުންސިލާ އަލުން އެ މަސައްކަތް ހަވާލު ކުރާނެ ކަމަށް. އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް ދިޔައިރުގަ އަޅުމެންނަކާ އެ މަސައްކަތް ހަވާލު ނުކުރެވި ރައްޔިތުން ހަމަ ތަކުލީފްތަކުގަ މި ދަނީ. މަގުތައް ވަރަށް ހާލުގަ މި އޮތީ. ދެން އެނގިވަޑައިގަންނަވާނެ ދިވެހި ރައްޔިތުންނަށް ވެސް އަމީނީ މަގުގެ މަސައްކަތް ދާ ސްޕީޑާ އެއްކޮށް، ރައްޔިތުންނާ މި ކައުންސިލްގެ ޕްރެޝާ ބޮޑުވެގެން، އަދި ހާއްސަކޮށް މިދިޔަ ޕްރައިމަރީގެ، އެމްޑީޕީ ޕްރައިމަރީގެ ތެރޭގަ އައި ޕްރެޝަރާ އެކީގަ ކުއްލިއަކަށް އަޅުމެންނަށް ފެނިގެން މިދިޔައީ މި އެތާގަ ތާރަ ފެތުރި މަންޒަރު ހަދާފައިން ގާތްގަނޑަކަށް ކުޑަ ތަންކޮޅެއްގަ. އެހެމަ މި މަގުތަކުގެ މަސައްކަތް މި ހިސާބަށް ދިޔައިރުގަ ރައްޔިތުން މިހުރި ކަންބޮޑުވުންތަކާ ދެން ރައްޔިތުން މީގެ އިތުރަށް ކުރިއަށް ދާން ބޭނުންވާ ގޮތުގެ މަޝްވަރާ ރައްޔިތުންގެ ފަރާތުން ހޯދުމަކީ ހަގީގަތުގަ މި ކައުންސިލް ފަރާތުން ރައްޔިތުން ބޭނުންވަނީ އެ މަގުތަކުގެ ކަންތައް ކުރިއަށް ގެންދަން ކޮން ގޮތެއްތޯ އަޅުމެން ރައްޔިތުން ކިބައިން ސާފުކޮށްލުމަކީ ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑަށް ފެނޭ. ސަބަބަކީ އަނެއް މަގުތަކުގަ ހާލަތު މިގޮތަށް މި އޮންނަ އިރުގަ އަޅުގަނޑުމެންނަކަށް މަގުތައް ހަދާކަށް ގާގަންނާކަށް ބަޖެޓެއް އަޅުމެންގެ ބަޖެޓުގެ ތެރޭގަ ނުހިދޭ. މަގުތައް މަރާމާތު ކުރުމަކީ ވަރަށް ބޮޑު ތަކުލީފެއް މި ކައުންސިލުން އުފުލަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ވެފަ މި އޮންނަނީ. އެހެންނަމަވެސް ކައުންސިލުގެ މި މާލީ ކަންކަން ތަންދޭ އެންމެ ފުޅާ މިނެއްގަ މޭޔަރ ބެއްލެވުން ދަށުން އެ މަސައްކަތް ވަރަށް ބޮޑަށް އެބަ ކުރައްވާ، މި ހިނގާ ކުދިކުދި އެކްސިޑެންޓުތައް މަދުކުރުމަށްޓަކާ. އެހެމަ އަޅުގަނޑު ހިތުން ރައްޔިތުން އެގޮތު ބޭނުންވަނީ ކޮން ގޮތެއްތޯ އަޅުމެން އެބަޖެހޭ ސާފުކޮށްލަން. އަޅުމެންނަށް 2 އަހަރު ވާން މި ދަނީ. އަޅުމެން ވަރަށް މަސައްކަތް ކޮށްފިން އޭގަ ކުރިއަށް ދެވޭތޯ. އަޅުމެންނަށް ހަމަ އެއްވެސް ގޮތެއް ސަރުކާރަކުން އޭގަ ނުދައްކާ. އެހެމަ އަޅުގަނޑުމެން އިތުރަށް މި އަޅުމެން ބާކީ ދައުރުގެ މި 3 އަހަރު ތެރޭގަ ކުރިއަށް ދާނެ ގޮތް ރައްޔިތުންގެ މަޝްވަރާ އެކީގަ ދާނެ ގޮތް އަޅުމެން އެބަޖެހޭ ކަންނޭ ސާފުކޮށްލަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ރަނގަޅު ޚިޔާލުފުޅެއް ކަންނޭނގެ. މި މުޅި އަހަރީ ރިޕޯޓު ގެނައުމުގެ އިތުރަށް ހަމަ ވަކި ފޯކަސްއެއް މަގާ ގުޅިފައިވާ ކަންކަމުގަ ހަމަ އަޅުމެން މި ވަކި ޕްރެޒެންޓޭޝަނެއް ގޮތަށް ގެނެސްދީފިއްޔާ ވަރަށް ފަސޭހަ އެ ވާހަކަ ދެއްކޭނެ ކަންނޭނގެ މި ކަންކަމުގެ ތަފްސީލާ އެކީގަ. އެ ދެން ހަމަ އެޖެންޑާގެ ހިމަނަން ހަމަ މި ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނަމަ އެގޮތަށް ހަމަ އެ މަގުތަކާ ގުޅޭ މައްސަލައިގަ ހަމަ ބަހާލައިގެން ގެނެވޭނެ ބައިވަރު ކަންކަން އެބަހުރި. މަގު މަރާމާތު ކުރުން، މަގުތައް ދިއްލުން، މަގުތައް ބެލެހެއްޓުން، މަގާ ގުޅިފަ ހުރިހާ ކަމެއްގަ ހުރި ކަންތައްތައް އަޅުމެންނަށް ހަމަ ވަކިން ތަރުތީބު ކޮށްލެވޭނެ ހަމަ ރައްޔިތުންނަށް ހިޔާލު ހުށަހެޅުމުގަ، މިދެންނެވި މައުލޫމާތު ދިނުމުގަ. އާދެ. އެހެމަ އެކަމަށް މި އެގޮތަށް ކުރިއަށް ގެންދިޔުމުގަ ހަމަ ތިބޭފުޅުންގެ ތާއީދު އޮތީ. އާދެ، ސުޖާ. މި ޑެޕިއުޓީގެ މި ހުށަހެޅުމަށް އަޅުން ތާއީދު ކުރަން. މި އަދި އެއްކަމެއް އަޅުން ފާހަގަކޮށްލަން ބޭނުން. އެނގިވަޑައިގަންނަވާނެ މާލޭގެ ރައްޔިތުން، އަޅުމެން ރިޕްރެޒެންޓް ކުރަމުން ދާއިރު މާލޭގެ ރައްޔިތުންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ ގޯތީގެ މައްސަލަ. މި އެއީ މި އަޅުމެންގެ އިންތިހާބު ތެރޭގައި ހުރިހާ ކައުންސިލަރުން ވެސް އަދި މިތަނަށް އިންތިހާބު ވަޑައިގެންނެވި ވަރަށް ގިނަ ކައުންސިލަރުންނަށް ވެސް ދެކެވިފަ އޮންނާނެ ވާހަކައެއް ކަމަށް މި އަޅުން ގަބޫލު ކުރަން. އެނގިވަޑައިގަންނަވާނެ އެމްޑީޕީގެ އެތެރޭގެ އިންތިހާބުގެ ތެރޭގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހު ވަރަށް މި ބާރުލާފަ މި ވޯޓު ހޯދުމަށްޓަކާ ދެއްކި ވާހަކައެއް އެ މާލެ ސަރަހައްދުން ގޯތި ދޫކުރާ ވާހަކަ. އޭގެ ތެރޭގަ ނުހިއްކާ ބިންތަކުން ގޯތި ދޭނެ ވާހަކައެއް މި ވޯޓު ހޯދުމަށްޓަކާ ވައުދުވެވަޑައިގެންނެވި. ލާމަރުކަޒީ ގާނޫނު ބުނަނީ 7/2003ގެ އެމެންޑްމަންޓާ އެކީގަ މި 2019 ވަނަ އަހަރު ގެނެވުނު އިސްލާހާ އެކީގަ މި ބުނަނީ މީ ފުޅާ ދާއިރާއެއްގެ ކައުންސިލްތަކުގެ އިހްތިސޯސް ތެރޭގަ ހިމެނޭ ކަމެއް. ކައުންސިލްތަކުން ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ހާއްސަކޮށް ރިޔާސީ އިންތިހާބާ ގުޅިގެން މި ރައީސް ސޯލިހަށް ތާއީދު ކުރައްވާ ވަރަށް ގިނަ ކައުންސިލްތަކުން ގޯތި ދިނުމުގެ މަޝްރޫއެއް ފަށައިގެން އުޅެނީ ރިޔާސީ އިންތިހާބަށް ވޯޓު ހޯދުމަށްޓަކާ. އެހެންނަމަވެސް އަޅުގަނޑު މިއަދު މި އަޅުގަނޑުމެން އަޅުގަނޑު ހުށަހަޅަން ބޭނުން ރައްޔިތުންގެ ބައްދަލުވުމުގަ މާލޭގެ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކަކީ މިކަމާ ގުޅޭ ގޮތުން ކޮބާތޯ؟ މާލޭގެ ރައްޔިތުން އިންތިހާބު ކުރި ކައުންސިލެއް އޮއްވާ މި ކައުންސިލްގެ އިހްތިސޯސް ތެރޭ ހިމެނޭ ކަމެއް ސަރުކާރު ހިއްސާވާ ސަރުކާރުގެ ވުޒާރާއަކުން ކުރުމަކީ ގާނޫނު ދަންނަ ކަމެއް ނޫން. މީ ގާނޫނު ދަންނަ ކަމެއް ނޫން. މީ ކައުންސިލް އެހެން ރަށްރަށުގެ ކައުންސިލްތަކުން މި އެ ރަށްރަށުގެ ބިމުން ގޯތި ކަނޑާފަ ދެނީ މި ޕްލޭނިން މިނިސްޓްރީއަކުން ނޫން، ކުންފުންޏަކުން ނޫން. އެރަށެއްގެ ކައުންސިލުން ދެނީ. މާލޭގަ ވެސް ހަމަ އެއްގާނޫނެއް މި ހިނގަނީ. ލާމަރުކަޒީ ގާނޫނު ހިނގަނީ 7/2010 މި ހިނގަނީ. އެހެންވީމަ އެ ގާނޫނުގެ ދަށުން ކައުންސިލްތަކުން މި ގޯތި ދިނުމުގެ ކަންކަން މި ކުރިއަށް ގެންދަނީ. އެހެންވީމަ މާލެ ސަރަހައްދުން ގޯތި ދިނުމުގަ ރައީސް ސޯލިހު މި ބިންތަކުގެ ބޭނުން ނަހަމަ ގޮތުގަ ހިއްޕަވާ ވަކި ބަޔަކަށް މަންފާވާ ގޮތަށް މި ދޭން އުޅޭ ކަމުގެ ޝަކުވާ ވަރަށް ބޮޑަށް ރައްޔިތުންގެ ތެރޭގަ މިއަންނަނީ މި އަޑުގަދަވަމުން. އެހެންވީމަ މިކަމުގަ ރައްޔިތުންނާ މި ސިޓީ ކައުންސިލުން ނުވަތަ ކައުންސިލުން ރައްޔިތުންގެ މި އޮފީހުން ބައްދަލު ކުރާއިރު އަޅުގަނޑު ހިތަށް އަރަނީ މިކަމަކީ ވަކި މައުޟޫއެއްގެ ގޮތުގަ އޮތުމަކީ އަޅުގަނޑުމެން ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގައި އަދި މޭޔަރ ވެސް އެނގިވަޑައިގަންނަވާނެ، މޭޔަރ ވެސް އަދި މިތާ ތިއްބެވި ގިނަ ކައުންސިލްތަކުން ވެސް ވަރަށް ބޮޑަށް ވާހަކަ ދެއްކެވި ކަމެއް މާލޭގެ ރައްޔިތުންނަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލު ހޯދަދިނުން. އެއީ އަޅުގަނޑުމެންގެ ވަރަށް މުހިއްމު އެއް ވައުދު. މީގެ ތެރޭގަ ގްރޭޓާ މާލެ ސަރަހައްދުން ވޯޓު މި ގޯތި ދިނުމުގަ މާލެ ސަރަހައްދުގަ ދިރިއުޅޭ އެހެން ރަށްރަށުގެ ނުވަތަ އެހެން ރައްޔިތުން ވެސް ހިއްސާވާ ގޮތަށް މިކަން އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވޭތީވެ، މި މަޝްވަރާ ވަކިން ހަމަ އެޖެންޑާ ކޮށްލުމަކީ ހަމަ މުހިއްމު ކަމެއް ކަމަށް ފެންނާތީވެ، އެ ވާހަކަ އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ. ޑެޕިއުޓީ. އާދެ، ހަގީގަތުގަ ވަރަށް މުހިއްމު ވާހަކައެއް ސުޖާ މި ފާހަގަކުރެއްވީ. މިއަދުގެ ވަގުތެއްގަ މިނިސްޓަރ އޮފް ޕްލޭނިން މިވަނީ ގެދޮރުވެރިކަމާ ބެހޭ ކޮމިޓީއެއްގެ ނަމުގަ ކޮމިޓީއެއް އުފައްދާފަ. މި ކޮމިޓީގެ ބޭނުމެއްގެ ގޮތުގަ މި ވަނީ ސަރުކާރު ގެދޮރުވެރިކަން ޕްރޮގްރާމު ދަށުން ހިންގާ ބިންވެރިޔާ އަދި ގެދޮރުވެރިޔާ ސްކީމަށް ކުރިމަތިލާފަ ފަރާތްތައް އިވެލުއޭޓުކޮށް ބިމާ ފުލެޓު ދޭނެ ފަރާތްތައް ކަނޑައެޅުން. މި ކޮމިޓީ އުފައްދާފަ ކޮމިޓީގަ ފަސް ބޭފުޅުން މިވަނީ. މީގަ މިއިންނަނީ ޗެއާޕާސަން ގޮތުގަ އަކުރަމް ކަމާލުއްދީނު، ދެން މިއިންނަނީ ކޯ ޗެއާޕާސަން ގޮތުގަ އަނަސް އަބްދުއްސައްތާރު، އޭގެ ފަހަތަށް މަރިޔަމް ނާޒިމާ ކިޔާ ބޭފުޅަކާ، އައިޝަތު ރަޝީދާ ކިޔާ ބޭފުޅަކާ، މުހައްމަދު އާރިފް ކިޔާ ބޭފުޅެއް މި ހިމެނިވަޑައިގަންނަވަނީ. މީގެ ތެރޭގަ މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރެއް، މާލެ ސިޓީ ކައުންސިލަށް ނިސްބަތްވެވަޑައިގަންނަވާ އެއްވެސް ބޭފުޅެއްގެ ނަމެއް ނެތް. މާނަޔަކީ މާލެ ސަރަހައްދުގަ ގެދޮރު ދޫކުރާ އިރުގަ، މާލެ ސަރަހައްދުގަ ގެދޮރު ދޫކުރާ އިރުގަ އެއްވެސް ބޭފުޅެއް، އިނގޭތޯ، އެއްވެސް ބޭފުޅެއް މާލެ ސިޓީއަށް ނިސްބަތްވާ ބޭފުޅެއްގެ ނަމެއް ނެތުމަކީ، ހަގީގަތު މި ކޮމިޓީ އުފެއްދިއިރު ނެތުމަކީ ނޫނީ މާލެ ސިޓީގެ މަޝްވަރާއެއް، އަނެއް އެހެން ކަމެއް ކުރާކަށް ވެސް މީގެ ނެތުމަކީ ވަރަށް ކަންބޮޑުވާ ކަމެއް. ސުޖާ އެ ފާހަގަކުރެއްވީ ވަރަށް މުހިއްމު ވާހަކައެއް. މި ކޮމިޓީ އުފައްދަވާފަ މިއަދު ޕްލޭނިން މިނިސްޓްރީން ވާއިރުގަ މި ކޮމިޓީގެ މި ފިނޭންސް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރަކާ، އަނެއް މި ޕްލޭނިން މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރަކާ އެކީގަ ދެން ތިން ބޭފުޅެއް ނަންގަވާފަ މިވަނީ. މާލެ ސިޓީ ކައުންސިލް މިތާ އިންތިހާބު ކޮށްފަ 18 ކައުންސިލަރ މޭޔަރާ އެއްކޮށް 19 ބޭފުޅުން މިތާގަ އެބަ ތިއްބަވާ. މީ ރައްޔިތުން އިންތިހާބު ކޮށްފަ ތިބި ބައެއް އިނގޭތޯ. ރައްޔިތުން އިންތިހާބު ކޮށްފަ ލާމަރުކަޒީ ގާނޫނުގަ ވަރަށް ސާފުކޮށް އެބަވޭ މި ސަރަހައްދުގަ މި ޒާތުގަ ކަންކަން ހިނގާ އިރުގަ މި ކައުންސިލްގެ މަޝްވަރާޔާ މި ކައުންސިލްގެ މި ބަހެއް މީގަ އޮންނަން ޖެހޭނެ ކަމަށް. ކައުންސިލްއަށް ކޮންމެ ދުވަހަކުމެ މި ހުށަހެޅިގެންދާ ކަންކަން ރައްޔިތުންގެ ކަންބޮޑުވުންތައް ރައްޔިތުންނާ ހަމަޔަށް މިދަނީ މި ކައުންސިލު. މި ކައުންސިލްގެ ދާއިރާތަކަށް މޭޔަރާ އެކީގަ އެބަ ވަޑައިގެން އެ ގޭތަކަށް ވަދެ އެބަ އަހާ، އެ ބޭފުޅުންގެ ކަންބޮޑުވުންތައް އެބަ ބަލާ. ބަލާއިރު އެންމެ ބޮޑަށް އެ ކަންކަން އިނގެނީ މި ކައުންސިލަށް ވާއިރުގަ މި ކައުންސިލްގެ ބަހެއް މިކަމުގަ ނެތުން. މީ މިއަދު އެކަނި އަޅުމެން ދައްކާ ވާހަކައެއް ނޫން. އެތައް ބައްދަލުވުމެއްގަ އަޅުމެން މި ވާހަކަ ދައްކާފި. އެހެމަ އަޅުގަނޑު ހިތުން ގޮތެއް ނިންމަން ސަރުކާރުން މިދަނީ، ދޭނަ ބަޔަކު ކަނޑައަޅަން ސަރުކާރުން މިދަނީ. އެހެންވެއްޖެ މި ކައުންސިލްގެ ބަހެއް އޮންނަން ވާނެ. އެހެމަ މި ބައްދަލުވުމުގަ 3 މާޗުގަ އޮންނަ ބައްދަލުވުމުގަ މި ވާހަކަ ދެއްކެން ޖެހޭނެ މޭޔަރ. އެހެމަ އެ ވާހަކަ ދަންނަވަން. ސުޖާގެ ވާހަކަ އަޅުގަނޑު ތާއީދު ކުރަން. އާދެ. އެހެމަ ތި ހާދަ ސީރިއަސް ވާހަކައެކޭ. އަޅުގަނޑަށް މީ ހަމަ ހައިރާން ކަމެއް. ދެން އަނެއްހެން ހައިރާނެއް ނުވޭ. އެކަމް ހިތާމަ ހުރި ކަމެއް ލާމަރުކަޒީ ގާނޫނުގެ ބާރު އެއްކޮށް ކަނޑުވާލެވިފަ ތި އޮތީ. ދެއްތޯ މާލެ ސިޓީގަ ގޯތި ގެދޮރު ދޭއިރުގަ މާލެ ސިޓީ ރައްޔިތުންގެ ފަރާތުން އޮންނަ ކައުންސިލް އެއްވެސް ވަރަކަށް ނުހިމެނޭ ކޮމިޓީއެއް މި އޮތީ ހެދިފަ. މި ވާން އުޅޭ ގޮތަށް ސާފުވާން އެބަ ޖެހޭ. އެހެން އަޅުގަނޑުމެން މިކަމުގަ ރަސްމީކޮށް މިއަދުން މިއަދަށްވެސް މިނިސްޓްރީއާ އެލްޖީއޭއާ ލިޔަން ޖެހޭ ތަންތަނަށް ލިޔަން ވެސް ޖެހޭނެ ކަމެއް ގޮތަށް އަޅުގަނޑަށް ފެންނަނީ. އިނގޭތޯ؟ އާދެ، އެހެން ބޭފުޅަކު އަންނަންގެ، ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. މާލޭގެ ރައްޔިތުންނަށް ގޯތި ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު މާލޭގަ ގިނަ މީހުން ވަރަށް ހާލުގަ އުޅެނީ. އެއް ކޮޓަރި ތެރޭގަ 10 ކުދިން ގޮވައިގެން އަޅުގަނޑުވެސް މި ފަސް ދަރިންގެ މަންމައެއް، އަޅުގަނޑުވެސް ވަންނާނެ ތަނެއް ނެތް. ފަސް ކުދިން ވެސް ވަންނާނެ ތަނެއް ނެތް. އެ ހާލަތުގަ އަހަރުމެން މި އުޅެނީ. އެހެން މާލޭގެ މީހުންނަށް ފުރަތަމަ އިސްކަން ދޭނެ. މިފަހަރު މި ހިޔާ ފްލެޓްގަ ވެސް މާލޭގެ މީހުންތައް ދީފަ ޔާމީން ހުއްޓަ ވެސް ބޭރުކޮށްލާ ހުރީ. މުޅިން ވެސް ރާއްޖެތެރޭ މީސްމީހުންނަށް ފްލެޓްތަކާ އެއްޗިހި ދީފަ މާލެ ތިބި އެންމެން ތިބީ ބޭރުކޮށްލާ. އެހެން ތިއޮތީ ބައިވަރު ތަންތަން އެބައޮތޭ މާލެ. ތިޔޮ ގްރޭޓަ މާލެސް ބައިވަރު ގުދަންތަކާ އެއްޗިހި، އެއްޗިހިތައް ހަމަ ތިލަފުއްޓަށް ބަދަލުކޮށްފަ އެތަންތަނުން މާލޭގެ ރައްޔިތުންނަށް ގޯތި ލިބޭނެ ގޮތް ހައްދަވާ. އަނެއްކާ ތި ކޮމިޓީ ބާއްވަން ޖެހޭނެ ކައުންސިލްގެ ދަށުން. ހަމަ އެހެން ރަށްރަށުގަ ހަމަ ކައުންސިލްގެ ދަށުން، މި ގަސް ހައްދާ ތަނެއް ދިނަސް ކައުންސިލްގެ ދަށުން، ގޯއްޗެއް ދިނަސް ކައުންސިލްގެ ދަށުން، އެހެން ހުރިހާ ކަމެއް ކައުންސިލް ލާމަރުކަޒީ އުސޫލު އޭތިވެސް އިމްޕްލިމެންޓް ކުރަން ޖެހޭނެ. ހަމައެކަނި މި ރައީސްކަމުގެ ޕްރޮޕަގެންޑާއަކަށް އޭތި ނުބާއްވާ އެ ދާ އުސޫލުން ދާ ގޮތަށް، ލާމަރުކަޒީ އުސޫލުން ދާ ގޮތަށް ހައްދަވާ ދެއްވުމަށް އަޅުގަނޑު އެދެން. ޝުކުރިއްޔާ މޭޔަރ. ދެން ކޮން ބޭފުޅެއްތޯ ފުރުސަތު އެދިވަޑައިގަތީ؟ ސުޖާ. ދެއްތޯ؟ އަޅުގަނޑު ހަމަ މޭޔަރ ދެންމެ ވިދާޅުވި ކަންނޭނގެ މި ކަމާބެހޭ ފަރާތްތަކަށް ލިޔެ މާލެ ސިޓީ ކައުންސިލްގެ ދައުރު މިކަމުގަ އޮތުމަކީ މުހިއްމު ކަމެއް ކަމަށް ފާހަގަކޮށް، އެ ފުރުސަތު ހޯދަދިނުމަށް އެދުމަކީ މާލޭގެ ރައްޔިތުންގެ ހައްގުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމެއް ކަމަށް ފާހަގަކުރޭ. އެހެންވެ މި ކޮމިޓީގަ، މި ކޮމިޓީ އަދި ސަރުކާރުން އެކުލަވާލިޔަސް މީގެ ތެރޭގަ ސިޓީ ކައުންސިލްގެ ދައުރު އޮންނަން ޖެހޭނެ ކަމަށް ވަކާލާތުކޮށް އެ މަސައްކަތް ކުރުމަކީ މާލޭގެ ރައްޔިތުންގެ ހައްގުގަ. ދެން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ މީކީ ގާނޫނެއް ހިނގާ މި ރާއްޖެއެއް ނޫން. މިހާރު ގާނޫނެއް ގަވާއިދެއް އުސޫލެއް މިތާކު ނުހިނގާ. އެހެން ނަމަވެސް، މާލޭގެ ރައްޔިތުން އެދޭ އެބަ އެބޭފުޅުންގެ ހައްގުގަ ވަކާލާތުކޮށް އެބޭފުޅުންގެ ފަރާތްޕުޅުން ބަސް ވިދާޅުވާނެ ބަޔަކު އެތަނުގަ ތިބުން. މިހާރު މި ތިބެނީ ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރައްވާފަ ތިއްބަވާ ބައެއް. އެހެންވީމަ، އެ ދައުރު ހޯދަދިނުމަށް މަސައްކަތް ކުރުމަކީ ހަމަ މުހިއްމު ކަމެއް ކަމަށް ފެންނާތީ އަޅުން މޭޔަރ ތި ހުށަހެޅުއްވި ގޮތަށް ހަމަ އެ މަސައްކަތް ކުރުމަށް އަޅުން ހަމަ ތާއީދު ކުރަން. ޝުކުރިއްޔާ. އާދެ. އެހެންވީމަ، އަޅުމެން އެޖެންޑާ އެނބުރި ދާނީ. ރައްޔިތުންގެ ބައްދަލުވުމުގަ އެޖެންޑާ ކުރުމަށް މި އެޖެންޑާގަ ވަކިން ހަމަ އިތުރު ފޯކަސްއެއް ދީގެން މަގު ހެދުމުގެ މަގުތަކާ ގުޅޭ މި މައްސަލަ މަގާ ބެހޭ ގޮތުން ވަކިން ހަމަ މި ތަފްސީލް މި މައުލޫމާތު ދިނުމުގެ އައިޓަމަކަށް އަދި ގޯތި ގެދޮރު ހައުސިން މައްސަލައިގެ ވާހަކަ ދައްކަން ވަކިން ހަމަ މި ވާހަކަ ދެއްކޭ ގޮތަށް އެޖެންޑާގެ ހިމެނުމަށާ މި ދެ ކަންތައް ހިމެނޭ ގޮތަށް ދެން ހަމަ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާއަށް ހުޅުވާލުމާ އަދި މި ގާނޫނުގެ ބުނާ އަހަރީ މި ވޭތުވެދިޔަ އަހަރުގެ މައުލޫމާތާ މާލީ މައުލޫމާތު ވެސް ދިނުމަށް ހިމެނޭ ގޮތަށް އެޖެންޑާ ކަނޑައަޅައިގެން ރައްޔިތުން ބައްދަލުވުން ބޭއްވުމަށް އަދި އެގޮތަށް ކުރިއަށް ގެންދިޔުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ އިނގޭތޯ. އެހެންވީމަ އިއްތިފާގުން ފާސްވި. ދެން އަޅުގަނޑު އެދެން 2 މާޗުގެ މި އޮންނަ ބައްދަލުވުމުގަ މި ހުރިހާ ދާއިރާތައް ރެޕްރެޒެންޓް ވާ ގޮތަށް ހުރިހާ ކައުންސިލަރުން އަމަލީ ގޮތުން މަސައްކަތް ކުރައްވައިގެން މި މާލެ ސިޓީ ރެޕްރެޒެންޓް ވާ ގޮތަށް މި ހާޒިރީ ކަންތައްތައް އިންތިޒާމް ކޮށްދެވުމަށް 18 ދާއިރާއިން ކޮންމެ ދާއިރާއަކުން ވެސް ރައްޔިތުން ތިއްބަވާ ގޮތަށް ކައުންސިލަރސް މަސައްކަތް ކޮށްދެވުމަށް ހަމަ ކުރީ ފަހަރެކޭ އެއްގޮތަށް އަދި އެއަށްވުރެސް ފުރިހަމަކޮށް އެކަން ކުރިއަށް ގެންގޮސްދެވުން އެއީ ހަމަ ޔަގީން ކުރާ ކަމެއް. އާދެ، ދެން މިއޮތީ ރަމަޟާން މަހާ ގުޅޭ ގޮތުން މި އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްލަން އަޅުގަނޑު ހުށަހަޅާ މައްސަލައެއް. އެއީ ހުޅުމާލެ ފޭސް 2، ހުޅުމާލެއަކީ މާލެ ސިޓީގެ ބައެއް، މާލެ ސިޓީގެ ކައުންސިލްގެ އިހްތިސޯސް ތެރޭގަ ހިމެނޭ ބައެއް ފޭސް 2އަކީ ވެސް. އަދި އަޅުގަނޑުމެންނާ ހިންގަން ހަވާލު ނުކުރިޔަސް. ދެން އެހެން ނަމަވެސް އަޅުގަނޑުމެންގެ ގާނޫނީ ބާރުވެރިކަން ހިނގާ ތަނެއް ވީމަ، ފޭސް 2ގަ ވެސް މިހާރު އެބަ އުޅޭ ވަރަށް ގިނަ އާއިލާތައް، 10 ވަރަކަށް ހާސް އާއިލާ އެބަ އުޅޭ ކަންނޭނގެ. އެހެންވީމަ އެ ފަރާތްތަކަށް މި ރަމަޟާން މަހު މާލެއާ ހަމައަށް އައިސް ނޫނީ ފޭސް 1އަކަށް ގޮސް މި ދުރު ހިސާބުތަކަށް ގޮސްގެން މި ބޭނުންވާ ތަރުކާރީއާ މިތަކެތި ހޯދުން ދަތިކަމަކަށް ވެދާނެ، ވާނެ ކަމަށް ގަބޫލު ކުރޭ. މާލެ ސިޓީ ކައުންސިލުން ދޭ ހިންގާ ޕްރޮގްރާމެއް ގޮތަށް މިދިޔަ އަހަރު އަޅުގަނޑުމެން މާލޭގަ ޓެންޓު ޖެހި ދެއްތޯ. ދެން މާލެއާ ވިލިނގިލީގަ ދެން އެހާ ކާމިޔާބެއް ނޫން އެކަން ކުރެވުނު ގޮތަކުން. ދެން ދުރާލާ މަސައްކަތްކޮށްގެން ފޭސް 2ގަ ވަގުތީ ލޯކަލް މާކެޓެއް ޓެންޓެއް ޖަހައިގެން ވަގުތީ ލޯކަލް މާކެޓެއް ހަމަ ގޮޅިތައް ކައުންސިލަށް ވެސް ހަމަ އޭގެން އާމްދަނީ ލިބޭ ގޮތަށް މި ލޯކަލް މާކެޓެއް ހިންގުމާ މެދުގަ މަޝްވަރާ ކޮށްލަން އަޅުގަނޑު މި ހުށަހަޅަނީ. އެއީ ފޭސް 2ގަ ވަރަށް ގިނަ ރައްޔިތުން އެބަ އުޅޭ. އެހެންވީމަ އެއީ އަޅުގަނޑު ހިތުން ރައްޔިތުން ވަރަށް ބޮޑަށް އެދޭނެ ކަމަކަށް ވާނެ. އެހެންވީމަ އެކަމުގަ ކައުންސިލްގެ ނިމުމެއް އޮވެގެން އަޅުގަނޑުމެންނަށް ދެން ކުރިއަށް ގެންދެވޭނެ. އެހެންވީމަ އެ ފުރުސަތު، މި އެކަމާ މެދު މަޝްވަރާ ކުރުމަށް އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން. އަޅުގަނޑު އެދެން ފުރަތަމަ މި ދާއިރާގެ ހައިސިއްޔަތުން ދާއިރާ ކައުންސިލަރު އެއްޗެއް ވިދާޅުވެފަ ދެން ކުރިއަށް ގެންދަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އެންމެ ފުރަތަމަ ވެސް ހަމަ މި ރިޔާސަތުން މިފަދަ މުހިއްމު ކަމެއް ހުށަހަޅަދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެނގިވަޑައިގަންނަވާނެ ހުޅުމާލެއަކީ މި އިހްތިސޯސް ކަނޑައެޅިއިރު މާލޭ ސިޓީ ކައުންސިލްގެ ފުރިހަމަ އިހްތިސޯސީ ބާރުތެރޭގަ އޮތް ތަނެއް. އެހެން ނަމަވެސް، މި ސަރުކާރުން މި އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތަކަށް އޮތް ގާނޫނެއް ނޫން މި މާނަ ކުރަނީކީ. އެހެން ގާނޫނެއްހެން އަޅުގަނޑަށް ހީވަނީ މި ސަރުކާރުން މާނަ ކުރުމުގަ. އެހެން ވެގެން ކަންނޭނގެ މި އަޅުގަނޑުމެންނަށް މިތަނުގެ އިހްތިސޯސީ ބާރުތައް ދޫކުރަން މި ހުރަސްތަކެއް ސަރުކާރަށް ފެންނަނީ. އެހެންވީމަ މި އަޅުގަނޑު ދާއިރާގެ މި ހުޅުމާލޭގެ ފޭސް 2ގަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން އެބަ ދިރިއުޅޭ. މީ ހަމަ ޔަގީނުން ވެސް މި އަޅުގަނޑުމެން އެ ރައްޔިތުންގެ ފަރާތުން ވަރަށް ގިނަ ކަންބޮޑުވުންތަކެއް އަޅުގަނޑާ ހަމަޔަށް ވެސް އެބަ އާދޭ. އެގޮތުން ހުޅުމާލެ ފޭސް 2ގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް އަސާސީ ހިދުމަތްތައް ހޯދުމުގަ ހުރި ގޮންޖެހުންތަކާ، ދެން ކުރީ އަހަރަށްވުރެން ކޮންމެސް ވަރެއްގެ ލުޔެއް މިފަހަރު ވެސް ލިބިފަ އެބައިން. އެހެން ނަމަވެސް، އަޅުގަނޑާ ވެސް ހަމަޔަށް ވެސް ތި މައްސަލަ އައިސް އެބައިން. އެއީ ކުރީ އަހަރު މި ކޮންމެސް ވަރެއްގެ މާރުކޭޓެއް ކަހަލަ ގޮތަކަށް އެޗްޑީސީގެ ފަރާތުން ފޯރުކޮށްދިން. އެހެން ނަމަވެސް މިހާރު އެބޭފުޅުންގެ ޕްލޭނަކު ވެސް ނެތްކަމަށް އޮވެގެން އެކަމުގެ ޝަކުވާ އައި. އެހެންވީމަ، މި ހުޅުމާލޭގެ ފޭސް 2ގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށް ވެސް ހަމަ ފޭސް 1ގަ ދިރިއުޅޭ ރައްޔިތުންނެކޭ، އަދި މާލޭގެ އަވަށްތަކުގަ ދިރިއުޅޭ ރައްޔިތުންނެކޭ، ވިލިމާލޭގެ ދިރިއުޅޭ ރައްޔިތުންނެކޭ އެއްގޮތަށް އެބޭފުޅުންނަށް ވެސް ހަމަ ތަރުކާރީއާ މޭވާ ލިބޭނެ ގޮތެއް އޮތުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެން މިކަމުގަ އަޅުގަނޑު މި ކޮންމެސް ވަރަކަށް މަޝްވަރާ ކުރިން އެޗްޑީސީގެ ކަމާ ބެހޭ ފަރާތްތަކަށް. އެބޭފުޅުން މި ވިދާޅުވި އެބޭފުޅުންނަށް ހަމަ މި އެނގިވަޑައިގަންނަވާނެ ބިން ބެލެހެއްޓުމާ ދެން އަޅުގަނޑުމެންގެ އިހުތިސޯސް ތެރޭގަ އޮތް ކަމުގަ ވީ ނަމަވެސް، މި އެޗްޑީސީގެ ކަންކަން މިހާރު މި އޮންނަނީ ގާނޫނުން ބޭރުން މި ހުރިހާ ކަމެއް މި ކުރަމުން ގެންދަނީ އެޗްޑީސީ. ދެން މިކަމާ ގުޅޭ ގޮތުން އެބޭފުޅުން ވެސް ހަމަ މި އަނެއް މިކަން ކުރިއަށް ގެންދިޔުމުގަ ހަމަ މި އަޅުގަނޑުމެންނަށް އެއްބާރުލުމާ އެހީތެރިކަން ދޭނެ ކަމަށް ވެސް އަންއޮފިޝަލީ ވިދާޅުވެފަ އޮތް ކަމަށް މި ވިދާޅުވެފަ އެބައިން. އެހެންވީމަ އަޅުގަނޑަށް ފެންނަނީ ހަމަ މިކަމުގަ އަޅުގަނޑުމެންނަށް ކޮށްދެވެން އޮތް ކަމެއް ވަރަށް ރަނގަޅު ރީޒަނަބަލް ގޮތެއްގަ ކޮށްދިނުމަކީ ހަމަ މޭޔަރ ތި ހުށަހެޅުއްވި ގޮތަށް އަޅުގަނޑަށް ވެސް ހަމަ ވަރަށް ފާހަގަކުރެވޭ ކަމެއް. މިކަމުގެ ސަބަބުން ހުޅުމާލެ ފޭސް 2ގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ހަމަ ޔަގީނުން ވެސް ދުރަށް މިފަދަ ބޭނުންތަކަށް ނުގޮސް، ހާއްސަކޮށް ރަމަޟާން މަހުގަ މި ކައިރި ސަރަހައްދުން ފޭސް 2ކުން މިކަން އިންތިޒާމް ކުރެވުމަކީ ހަމަ ސިޓީ ކައުންސިލަށް ކޮށްދެވޭނެ ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑަށް ފެންނާތީ ހަމަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ޝުކުރިއްޔާ. އެހެން ބޭފުޅުން ޚިޔާލެއް އެބައޮތްތޯ؟ އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ ކައުންސިލަރ ސުޖާގެ ހުށަހެޅުމަށް ހަމަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. އިތުރު ހުށަހެޅުމެއް ނެތީމަ އަޅުގަނޑު ދެން ހިތުން ކުރުކޮށްލާނެ. އެހެންވީމަ، ރަމަޟާން މަހަށް ޚާއްޞަކޮށްގެން ހުޅުމާލެ ފޭސް 2ގަ މާލެ ސިޓީ ކައުންސިލުން ވަގުތީ ލޯކަލް މާރުކޭޓެއް ގާއިމްކޮށް ހިންގުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ތާއީދު. ޝުކުރިއްޔާ. އާދެ، ހަމަ އިއްތިފާގުން ފާސްވި އިނގޭތޯ. ޝުކުރިއްޔާ. ދެން މިއޮތީ ކައުންސިލަރ ނަހުލާ ހުށަހެޅުއްވާ މައްސަލަ. ވިލިނގިލީގަ ގާއިމްކޮށްފައިވާ ލޯކަލް މާރުކޭޓާ ގުޅޭ ގޮތުން އޮތް ކަމެއް. އާދެ، ކުރިއަށް ގެންދަވާ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ ކުރިއަށް މިއޮތް ރަމަޟާން މަހަށް ވިލިމާލޭގެ ލޯކަލް މާރުކޭޓު ރަސްމީކޮށް ހުޅުވަން. ދެން މި ގޮޅި ލިބިވަޑައިގެންނެވި ބޭފުޅުންގެ ތެރެއިން ހަމަ މި ގިނަ ބޭފުޅުން އަޅުން ފާހަގަކޮށްލާނަން ރަށުން ބޭރުގަ ވުމާ، އުމްރާއަށް ވަޑައިންވުމާ، އެހެން މިކަހަލަ ބައެއް ކަހަލަ ސަބަބުތަކާ ހުރެ މި ގޮޅި ލިބިވަޑައިގެންނެވި ބޭފުޅުން އެއްބަސްވުންތަކުގަ ސޮއިކުރުން މި ލަސްވެގެން ދިޔަ. އެ ސަބަބާ ހެދި މި ވަރަށް ގިނަ ބޭފުޅުން، ދެބައިކުޅަ އެއްބަޔަށްވުރެ ގިނަ ބޭފުޅުން ސޮއިކުރައްވާފަ ޕެޓިޝަނެއް އެބައޮތް މި ކައުންސިލަށް ހުށަހަޅާފަ ކުލި ނަންގަވާ ދެއްވުން ފަސްކުރެއްވުމަށް އެދި. ދެން އޭގަ އެކަމަކު މި އޮންނަނީ 3 މަސް ދުވަސް. ދެން އަޅުގަނޑުމެން އެކަމަކު ބޭނުންވޭ އެބަ މި ރޯދަ ނިންމާފަ އަދި އިތުރު އެއްމަހާ އެކީގަ ޖުމްލަ 4 މަސް ކުލި މި ފަސްކޮށްދޭން. އެހެންވީމަ އެގޮތަށް ބޭނުންވާއިރުގަ މި ވާގޮތަކީ މި އެނގިވަޑައިގަންނަވާނެ، ކައުންސިލަށް ލިބެންޖެހޭ އާމްދަނީއެއް، އާމްދަނީއަކީ މި އެއްބަސްވުންތަކެއް ހެދިފަވާއިރުގަ މި 20 ފަރާތަކަށް 4 މަސް ދުވަހަށް ކުލި ފަސްކޮށްލަން އެދޭއިރުގަ ލިބެން އޮތް އާމްދަނީއެއް ލިބުން މި ހުއްޓޭ ކަމަކަށް ވާތީ ކައުންސިލްގެ އެންޑޯސްމަންޓެއް އެބަ ބޭނުންވޭ މިގޮތަށް މިކަން ނިންމަން. އެހެންވީމަ މިކަން މި ކައުންސިލް ބައްދަލުވުމަށް މިއޮތީ ހުށަހަޅާފަ. އެހެންވީމަ ހަމަ ވަރަށް އެދެން ހުރިހާ ބޭފުޅުންގެ ފަރާތުން މި 4 މަހަށް މި ކުލި ނެގުން ފަސްކޮށްލަން އެންޑޯސްމަންޓަކަށް އިނގޭތޯ. ދެން ހަމަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ރޯދަޔަށް ރަސްމީކޮށް މާރުކޭޓު ހުޅުވަން އަޅުގަނޑުމެން މި ނިންމާފަ މި އޮތީ. އިރާދަކުރެއްވިޔާ އެކަން އެގޮތަށް ވެގެން ދާނެ. ދެން ބައެއް ކަންކަން އެބަހުރި މި މާރުކޭޓު ހުޅުވުމުގެ ކުރިން ރަނގަޅުކޮށްލަން ބޭނުންވާ ބައެއް ކަހަލަ ކަންކަން ވެސް އެބަހުރި. ދެން އެއީ ހަމަ މި އެތަނުގަ ގޮޅި ލިބިވަޑައިގެންނެވި ބޭފުޅުން ވެސް އެދިވަޑައިގެންފަ ހުރި ބައެއް ކަންކަން މި ކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން މި ވަށައިގެން މި ދާ ޖަހަން އެބަ ބޭނުންވޭ. މިހާރު ހުރި ގޮތުން ވިއްޔާ މި ދިރޭ އެއްޗިހި ވަދެދާނެ ކަހަލަ ގޮތަކަށް މި ހުރީ އިނގޭތޯ. އެހެންވީމަ ވަށައިގެން ދާ ޖަހަން އެބަ ބޭނުންވޭ. ދެން އޭގެ އިތުރުން ހަމަ މި ފަންކާތަކެއް ވެސް މި ލާ ހަމަ މާލޭގެ މާރުކޭޓްތައް ވެސް އެހުރިހެން މި ފިނިވާނެ ކޮންމެސް ކަހަލަ ގޮތެއް މި ވެގެން ދިޔުން އެއީ އެ ބޭފުޅުން ބޭނުންވާ ކަމެއް ކަމުގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން އޭގެ އިތުރުން ހަމަ މި ދަންނަވާލަން ބޭނުންވޭ މި 20 ގޮޅި މި ހުޅުވިގެން ދާއިރުގަ ދެން މި ވިލިމާލޭގަ މި މާލެއެކޭ ހަމަ އެއްގޮތަށް މި ސީސީޓީވީ ވެސް ހަރުކުރެވިގެން ދިޔުން އެއީ މި ރައްކާތެރިކަމަށް ބަލާފަ ހަމަ މި ބޭނުންވާ ކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ޝުކުރިއްޔާ. އާދެ، މި ހުށަހެޅިފަ މި މައްސަލާގަ ހަމަ 4 މަހަށް ކުލި ފަސްކުރުން. އާދެ، އެ މައުޟޫގަ ވާހަކަ ދައްކަން ސުޖާ ސައީދަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި އެނގިވަޑައިގަންނަވާނެ މި ސަރުކާރު އުފެދުނީއްސުރެ ރައްޔިތުންގެ ހާލަތު ވަރަށް ދަށް. ހާއްސަކޮށް މި ދިވެހިރާއްޖޭގެ ރަސްރަސްކަލުންގެ މި ޒަމާނުން ފެށިގެން އެންމެ ރައްޔިތުންގެ ހާލަތު ދަށްވެގެން ދިޔަ 4 އަހަރު. އެހެންމަ އަޅުގަނޑު ހަމަ ކައުންސިލަރ ނަހުލާ އެ ހުށަހެޅުއްވި ހުށަހެޅުމަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. މި ހަމަ 4 މަސް ދުވަހު މި ކުލި ހަމަ ނުނަގާ މި ވިލިމާލޭގެ ރައްޔިތުންނަށް ޒަމާންތަކަކަށް ފަހު ލިބިގެން ދިޔަ މި މާރުކޭޓުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަކީ މި އަޅުގަނޑުމެންނަށް ކޮށްދެވޭނެ ވަރަށް ބޮޑު ހެޔޮކަމެއް. މި ކައުންސިލަކީ ވަރަށް ރައްޔިތުންނާ ގާތުން ހިދުމަތްކުރާ ކައުންސިލަކަށް ވާތީވެ، އެއީ މި ރައްޔިތުންނަށް އަޅުގަނޑުމެން ހޯދަދިން އުއްމީދަކީ. މި ހާއްސަކޮށް މި ފަހުން ކައުންސިލާ ހުށަހެޅުއްވި ގޮތަށް މި ޒަމާނީ މި މާރުކޭޓް ހުޅުވިގެންދާއިރު މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި މާރުކޭޓެއް، ހާއްސަކޮށް ލޯކަލް މާރުކޭޓެއް ވަރަށް ރީތިކޮށް، ވަރަށް ފުރިހަމައިން ހެދިފަ ހުރި މާރުކޭޓަކަށް ވާތީ އިތުރަށް ފުރިހަމަ ކުރަންޖެހޭ ކަންތައްތައް ވެސް ފުރިހަމަ ކޮށްގެން އެހާ ތަނަށް ހުޅުވުމަކީ ވެސް އަޅުގަނޑު ހަމަ ތާއީދު ކުރާ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ސައީދަށް، ދެން ޒަމީރު. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ވެސް ނަހުލާ ހުށަހެޅި ވަރަށް ތާއީދު ކުރަން. އެއީ ރަށުގެ މީހުން ވެސް ދަތުރުފަތުރުކޮށް މާލެ އައިސް އެއްޗިހި ގަނެ ގެންދިއުން ވަރަށް އުނދަގޫވާނެ. އެކާ މިހާރު ބަސްތަކުގަ ވެސް އެއްޗިއްސެއް ނޫފުއްލޭ. އެހެން އެގޮތަށް އެހެން ދަންނަވަން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޒަމީރު. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި ވިލިމާލޭ ކައުންސިލަރ ނަހުލާ އެ ހުށަހެޅުއްވި ހުށަހެޅުން އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނުވިސްނުނު އިނގޭތޯ. ދެން އަޅުގަނޑަށް މި ފެނޭ ކޮމިޓީ މަރުހަލާގަ މިކަން އެއްވެސް ވަރަކަށް ކޮށްފަބާއޭ މި ހިސާބަށް މި ގެނައީ އެތަނުގަ ދާޖަހާ ވާހަކައާ ދެން މިހެން ގޮސް މާރުކޭޓުގެ ހުރިހާ ވާހަކައެއް މިތާނގަ ދެކެވިއްޖެ. ދެން 4 މަހަށް ކުލި ލަސްކުރަންވެގެން ބަޔަކު އުމުރާގަ ތިބި ވާހަކަޔާ، ރަށުގަ ނެތް ވާހަކަޔާ، އެހެން ވެއްޖެކަމަށް ވެއްޖާ އެގްރިމެންޓް ކުރެވިފަ އޮވެއްޖެކަމަށް ވެއްޖާ އެ އެގްރިމެންޓުގަ ސޮއިކުރުމަށްފަހު ދެއްތޯ މާރުކޭޓަށް ވަދެވޭނީ ވެސް. ކުލި ދައްކަން ޖެހޭނީ ވެސް. އެހެންވީމަ ތިގޮތަށް ތިކަން އަޅުގަނޑަށް ހީވަނީ ވިސްނުން ކޮށިކޮން ކޮށްފިކަމަށް ވެއްޖިއްޔާ ހަމަ މާރުކޭޓުގަ، މާލޭ މާރުކޭޓުގަ މިތިބަ މީހުން ވެސް އެދޭނެ އެބޭފުޅުންނަށް ކުލި ލަސްކުރަން ނޫނިއްޔާ ދުވަސްތަކެއް ދޭން. ރަމްޟާން މަހަކީ އެންމެ ވިޔަފާރި ރަނގަޅު މަހެއް. އެހެންވީމަ ފުރަތަމަ އެގްރިމެންޓުގަ ސޮއިކުރާ ދުވަހުން ފެށިގެން 4 މަސް ދުވަހުގެ ކުލި ޑިލޭ ކުރަން މީ އަޅުގަނޑަށް ހަމަ އެއްގޮތަކަސް ނުވިސްނޭ ކަމެއް މީ ކައުންސިލުން މިކަން ކުރަން ޖެހޭ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ. އާދެ. އޯކޭ. ކުރިއަށް ގެންދަވަން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ މި ކައުންސިލަރ ޒަމީރު އެ ފާހަގަ ކުރެއްވި ނުކުތާއަށް ހަމަ ބޭނުން އެއްޗެއް ދަންނަވާލަން. އަޅުގަނޑު ފާހަގަކުރީ މި 20 ގޮޅި ލިބުނު އިރުގަ ބައެއް ބޭފުޅުން ރަށުން ބޭރުގަ ވުމާ، އުމްރާގަ ވުމާ، މިކަހަލަ ބައެއް ކަހަލަ ސަބަބުތަކާ ހުރެ އެއްބަސްވުން ސޮއިކުރުން އަސްލުގަ ވަރަށް މި ކުލިދައްކަން މުއްދަތު ކައިރިވެފަ އޮތްއިރުގަ އެއްބަސްވުން ސޮއިކުރެވުނީ ވަރަށް ލަހުން އިނގޭތޯ. އެވާހަކަ އަސްލު އަޅުގަނޑު ދެންނެވީ. އެހެންވީމަ އެހާ މި ކުލި ދައްކަން ކައިރިވެފަ އޮއްވާ އެއްބަސްވުން ސޮއިކުރެވުނީ މިދެންނެވި ސަބަބުތަކާ ހުރެޔޭ. އެހެންވީމަ އެބޭފުޅުން މި އެދިވަޑައިގަންނަވާ އެދިވަޑައިގެންނެވުމެކޭ ޕެޓިޝަންއެއްގެ ޒަރީއާއިން ހުށަހަޅާފަ އޮތީ އިނގޭތޯ. ދެން ހަމަ އަޅުން ފާހަގަކޮށްލަން ބޭނުންވޭ ގާތްގަނޑަކަށް މިހާރު 4 މަހާ މި ގާތްވީ މި ވިލިމާލޭގެ ކޮމިޓީ ބައްދަލުވުން ނުބޭއްވޭތާ. އެހެންވީމަ މި ކައުންސިލް ބައްދަލުވުމަށް ހުށަހަޅަން ޖެހިގެން މި މައްސަލަ މި ގެނައީ. މި އެއްބަސްވުންތަކެއް ހެދިފަ ހުރި ކަމަކަށް ވާތީ، ކައުންސިލަށް ލިބެން އޮތް އާމްދަނީއެއް މި ނުލިބި، މި 4 މަސް އަޅުގަނޑުމެންނަކަށް މިހެން އަނގަބަހަކުންނެއް ތިމަންނަމެން މި 4 މަސް މި މާފްކޮށްދިނީއޭ، ނޫނީ 3 މަސް މާފްކޮށްދިނީއޭ، އެގޮތަށް އެހެނެއް އަޅުގަނޑުމެންނަކަށް ނުބުނެވޭނެ. އަޅުގަނޑުމެން ކިތަންމެ އެހެން ބުނަން ބޭނުން ވިޔަސް. އެހެންވީމަ، ކައުންސިލްގެ އެންޑޯސްމަންޓެއް މިކަމަށް ބޭނުންވާތީ، ކައުންސިލްގެ ފްލޯއަށް މި ގެނައީ. ޝުކުރިއްޔާ. މަރިޔަމް ނާޒިމް. މިހާރު ޝުކުރިއްޔާ. މި ނަހުލާގެ ވާހަކަފުޅުން އެގްރިމެންޓްތައް މި ހެދުނީ އެކި އެކި ތާރީހުގަ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެއީ އުމްރާގަ ތިއްބެވި ބޭފުޅުން ވަޑައިގެން. އެހެންވެއްޖާމު އެ އެގްރިމެންޓް ހައްދަވާ ކޮންމެ ފަރާތަކަށް 4 މަސްތޯ ވަކިވަކި؟ އެހެންތޯ އެ ވިދާޅުވަނީ؟ އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުންވަނީ. ޝުކުރިއްޔާ. ޒަމީރު. އާދެ، ޝުކުރިއްޔާ. މި އަޅުގަނޑަށް އަދިވެސް މިއުޅެނީ މި ވާނުވާ ނޭނގިގެން. އެހެންވެގެން މި ސުވާލު އުފެދެނީ. މިހާރު އެގްރިމެންޓް ކުރެވިއްޖެތޯއޭ، އެގްރިމެންޓް ކުރެވޭ ދުވަހުން ފެށިގެން ތަނަށް ކުލި ދައްކަން ޖެހޭތޯއޭ، މާރުކޭޓު މިހާރު ހުޅުވިއްޖެތޯއޭ، ގޮޅިތައް ހަވާލު ކުރެވިއްޖެތޯއޭ، ގޮޅި ހަވާލުވާ ދުވަހުން ފެށިގެން ކަންނޭނގެ ކުލި ދައްކަން ޖެހޭނެ. އަޅުގަނޑަށް ވިސްނޭ ގޮތުން ވެއްޖިއްޔާ. އެހެންމަ ރޯދައަށް ހުޅުވާ މާރުކޭޓުގެ ގޮޅިތައް މިހާރު ހަވާލުކޮށްފި ބާއޭ، ކިހިނެއްބާއޭ މި ވަނީ؟ އަޅުގަނޑަށް އަދިވެސް ނުވިސްނިގެން މި އުޅެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އޮޅުން ފިލުވާ ދެއްވާ ނަހުލާ. ބައެއް ބޭފުޅުންނަށް މި އަދިވެސް މި އެއްބަސްވުމުގަ ސޮއި ނުކުރެވޭ. އިނގޭތޯ؟ އަދިވެސް ބައެއް ބޭފުޅުން އެބަތިބި މި އެއްބަސްވުމުގަ ސޮއި ނުކުރެވޭ. އެހެންވީމަ ސޮއި ނުކުރެވެންޏާ ހަވާލެއް ނުކުރެވޭނުންތޯ؟ އެއްބަސްވުން ސޮއި ނުކުރެވި މި ގޮޅި ހަވާލެއް ނުކުރެވޭނެތާ؟ އެއްބަސްވުމުގަ ސޮއި ކުރެވިފަ ތިބި ބަޔަކު އެބަތިބިތޯ، އެ މީހުންނާ ގޮޅި ހަވާލުވެއްޖެތޯ، ވިޔަފާރި ފަށާފިތޯ، އެވެސް. އެންމެ ގޮޅިއެއް މިހާރު މި ހިންގަނީ. އިނގޭތޯ؟ މި އެނޫން އެއްވެސް ގޮޅިއެއް ނުހިންގައޭ މި ދެންނެވީ އަދި. ޑެޕިއުޓީ އެއްޗެއް ވިދާޅުވަންތޯ؟ އަޅުގަނޑު ހިތުން މީގަ އަޅުމެންގެ ބައެއް ކައުންސިލަރުން ހިޔާލު ތަފާތުވާ ބައެއް ކަންކަން އެބަހުރި މި ސާފުކޮށްލަން އިތުރަށް މޭޔާ ވެސް ޖެހިވަޑައިގަންނަވާ ބައެއް ކަންކަން އެބަހުރި ކަންނޭނގެ. އަޅުގަނޑު ހިތުން މި އަޅުމެން މިއަދު ކުއްލި ކޮމިޓީ ބައްދަލުވުމެއް ބާއްވާފަ ނަމަވެސް އެ ކަންކަން ސާފުކޮށްލާފަ ކޮމިޓީގެ މަރުހަލާ ނިންމޭ ކަމަށް ވަންޏާ އަޅުމެން ނިންމާލުން ރަނގަޅުހެން އަޅުގަނޑަށް ހީވަނީ އެ ސާފުކޮށްލުމަށް ފަހުގަ. އެހެން ނޫން ކަމަށް ވަންޏާ ހަމަ މި ދެކޮޅުން ދެކޮޅުން ވާހަކަ ދައްކަ ދައްކަ. އަޅުގަނޑު އެބަ ލީގަލް ކައުންސިލް ނަސީރު އެބަ ގެންނަން އޮޅުން ފިލުވާލަން ވެސް. އިނގޭތޯ؟ އާދެ، މި އޮޅުން ފިލުވާލާފަ ދެން ހަމަ އިތުރަށް މި ވަގުތު ބޭނުންވަންޏާ ހަމަ އަޅުމެންނަށް މި ކޮމިޓީން ވެސް މިއަދު ޑިސްކަސް ކޮށްލަން ގެންދެވިދާނެ. އިނގޭތޯ؟ ހަމަ އޮޅުން ފިލުވާލަން ޖެހޭނެ ކަންތައްތައް ދެއްތޯ؟ ގޮތެއް ނިމުމުގެ ކުރީގަ. ދެން އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ ހަމަ މި އަޅުގަނޑުވެސް ދެން މި ބައެއް ފޮޓޯތަކާ އެއްޗިސް ފެނޭ، އަނެއްހެން ތަން ހިންގާ ބަޔަކު ނޫޅޭ. އެންމެ ގޮޅީގަ މީހުން ތިބޭތަން ފެނޭ. ދެން އަޅުގަނޑުމެން އަނެއްހެން އިދާރީ ގޮތުން ވެސް މި ނިންމާފަ ހުރި ކަންކަން، މި އިމްޕްރޫވްމަންޓްސް ދެއްތޯ؟ އެހެންމަ އެ ކަންކަމަކީ ކޮންމެހެން އަދި ނިންމުމެއް އޭގަ ނުނިންމިޔަސް ދާޖެހުމާ އެކަހަލަ ކަންތައް ދާނެ. އެހެންނަމަވެސް މިއުޅެނީ މިހާރު 4 މަސް ދުވަހުގެ އިޝޫއެއް. ނަސީރު، އަޅުގަނޑު އެދޭ ކަމަކީ ވިލިމާލޭގެ މާރުކޭޓް، ލޯކަލް މާރުކޭޓުގެ އެގްރީމަންޓްތައް، މި އެގްރީމަންޓް އެއްވެސް ފަރާތަކާ ހެދިފަވޭތޯ، ގޮޅިތައް ހަވާލު ކުރެވިފަވޭތޯ، ދެން މިހާރު މި ވާހަކަ ދެކެވޭ 4 މަސް ދުވަސްގެ މި ފުރުސަތެއް ދިނުމުގެ ކަންކަމުގަ ގާނޫނީ ގޮތުން އެ ކަމުގަ އެއްވެސް ކަހަލަ މި މައްސަލައެއް އުޅޭތޯ، މި ކަން ކުރުގޮތަކަށް ދަންނަވާލަދެއްވަބަ މި ކަމުގަ އޮތްގޮތް. ޝުކުރިއްޔާ މޭޔަރ. މި ވިލިމާލޭ ލޯކަލް މާރުކޭޓުގަ މި އެބަހުރި އެއްބަސްވުންތަކެއް ހެދިފަ ގޮޅިތަކާ ބެހޭ ގޮތުން. އެހެންނަމަވެސް އަނެއް އެބަހުރި އިޝޫތަކެއް މާރުކޭޓު ފިނިޝިން ނިންމުމުގަ ކުޑަކުޑަ ކަންތައްތަކެއް އެބަހުރި. އެހެންވެ އަނެއް ގޮޅިތަކަށް އަދި އެއްވެސް ފަރާތަކާ އަޅުގަނޑަށް އެނގިފައި ގޮތުގަ ވަދެފައެއް ނެތް. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު ވާނެ އަނެއް ޑްރާފްޓެއް ހެދިފަ މި އެބޭފުޅުންގެ ޕެޓިޝަނެއް އޮތީމަ އެ ގޮޅިތައް ލިބުނު ފަރާތްތަކުގެ ފަރާތުން އެބައޮތް ޕެޓިޝަނެއް ހުށަހަޅާފަ، އަނެއް އެބޭފުޅުންނަށް މުއްދަތެއް ދިނުމަށް އެ ގޮޅިތައް ބޭނުންކުރުމަށް. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނުންވެސް އެކަލެ ކައުންސިލުން އަނެއް އެގޮތަށް ނިންމާފިކަމަށް ވަންޏާ 4 މަސް ދުވަހުގެ މުއްދަތެއް އެބޭފުޅުންނަށް އަނެއް ދެވިދާނެ ގޮޅިތައް ހަދާ ތަން މި އަނެއް ރަނގަޅު ކުރަން ރޯދަ މަސް އަންނަން ވާއިރަށް. އޭގަ އެއްވެސް ކަހަލަ އިޝޫއެއް ނެތް އަނެއް އެ އެމެންޑްމަންޓް ގެނައުމުގަ. ޒަމީރު. އާދެ، ނަސީރުގެ ވާހަކައިން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ މާލޭ ސިޓީ ކައުންސިލުން ވިލިމާލޭގަ ހަދާފަ ހުރި މާރުކޭޓުގެ ފިނިޝިން ނުނިންމާ ބަޔަކާ އެގްރިމެންޓް ހެދިފަ ވާކަން. މިހާރު ބަޔަކާ އެގްރިމެންޓެއް ހަދާއިރުގަ ތަން ނިމިގެން ކަންނޭނގެ އެގްރިމެންޓް ހަދަން ޖެހޭނީ. އެހެންވީމަ ބައެއް ތަންތަނުގެ ފިނިޝިން ނުނިމިގެން އެ ތަންތަނަށް މީހުންނަށް ނުވަދެ. ޒަމީރު މަޑުކޮށްލައްޗޭ. މި ނަސީރު އެހެން ވިދާޅުވި ފިނިޝިން ނުނިންމައެއް ނޫން. އެތަނުގެ އެގްރިމެންޓާ އެއްގޮތަށް ތަން ހުރީ ނިންމާފަ. މިހާރު މި ދެކޭ ވާހަކަޔަކީ އިތުރު ބައެއް ކަންތައްތައް އަޅުގަނޑުމެން ކޮށްލަން ހިނގާށޭ، ބޭރުން ވަށައިގެން ދާ ޖަހާލުން، އެތަނުގެ ސްޓޭންޑް ފަންކާތަކެއް ބަހައްޓާލުން، އެކަހަލަ ކަންކަމަކީ ތަން ނުނިންމާ ހަވާލުކުރުމި ކަމެއް ނޫނޭ. އެކަން ހަމަ ރެކޯޑަށްޓަކާ ރަނގަޅުކޮށްލަން ދަންނަވަން. އާދެ، ޒަމީރު ކުރިއަށް ގެންދަވާ. އާދެ، އަޅުގަނޑަށް ނަސީރުގެ ވާހަކަ ފާހަގަކުރުމު ކަމެއް ވީމަ އަޅުގަނޑަށް އެހެން ދެންނެވުނީ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެގްރިމެންޓެއް މި ކުރާއިރުގަ އެގްރިމެންޓް ކުރާ ފަރާތުން، އެގްރިމެންޓުގަ ސޮއިކުރާ ފަރާތުން ވެސް އެބަ އިނގޭ ތިމަންނަ އެގްރިމެންޓުގަ ސޮއިކުރާ ދުވަހުން ފެށިގެން ކުލި ދައްކަން ޖެހޭނެ ކަން. އެގޮތަށް އެއްބަސްވެގެން އެގްރިމެންޓުގަ މި ސޮއިކުރަނީ. ދެން އަޅުގަނޑަކަށް ހަމަ ނުވިސްނޭ ފުރަތަމަ 4 މަސް ދުވަހުގެ ކުލި މާފުކޮށްފަ އެބޭފުޅުން މާރުކޭޓަށް ވައްދަން ޖެހޭނެ ގޮތެއް. އެހެންނޫން އެގްރިމެންޓުގެ ޑޭޓް ބަދަލު ކުރައްވާ އެބޭފުޅުން މާރުކޭޓަށް ވަންނަ ދުވަހުން ފެށިގެން ކުލި ހިނގާ ގޮތަށް. އެހެން އަޅުގަނޑުމެންނަށް ހެދިދާނެ. އެބޭފުޅުންނަށް މިއަދު ވިޔަފާރި ފެށެން ނެތީ ގޮޅީގަ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެއްޔާ އެބޭފުޅުންނަށް 2 މަސް ދުވަސް ތެރޭގަ ފެށޭނެ. ނޫނީ 3 މަސް ދުވަސް ތެރޭގަ ފެށޭނެ. އެ ފުރުސަތު ދޭން އަޅުގަނޑަށް ހަމަ މައްސަލައެއް ނެތް. އެކަމަކު އެގްރިމެންޓެއްގަ ސޮއިކޮށްފަ ގޮޅިއަށް ވަދެފަ އަދި 4 މަސް ފަހުން އެ ފައިސާ ދައްކަން އެގޮތަކަށް ހަމަ އަޅުގަނޑަކަށް ތާއީދެއް ނުކުރެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޑެޕިއުޓީ. އަޅުގަނޑު ހިތުން މީގެ ކޮމްޕްލިކޭޝަންސްތަކެއް އެބައުޅޭ. އެހެންވީމަ މި ވިލިމާލޭ ރައްޔިތުންނަށް މީގެ މަސްލަހަތު އެންމެ ބޮޑުވާނެ ގޮތަކަށް މި މައްސަލަ އަޅުމެން އިތުރަށް މި މަޝްވަރާ ކޮށްލާފަ ނިންމުން ކަންނޭނގެ މީގެ އެންމެ ބުއްދިވެރި ގޮތަކީ. އެހެންވީމަ އަޅުގަނޑު މި ވިލިމާލޭ ކޮމިޓީގެ މުގައްރިރުގެ ހައިސިއްޔަތުން މިއަދަށް ކޮމިޓީ ބާއްވަން ވެސް އަޅުގަނޑު މިހިރީ ތައްޔާރަށް. ކޮމިޓީ މެމްބަރު ހަމަވާކަމަށް ވަންޏާ ބޭއްވުމަށް ފަހުގަ މިއަދު ކޮމިޓީން ގޮތެއް ނިންމާލާ، މަޝްވަރާ ކުރަންޖެހޭ ކަންކަން މަޝްވަރާ ކޮށްފަ، މީގެ ތަރުތީބު ކުރަންޖެހޭ ކަންކަން ތަރުތީބު ކުރަން. އެހެންވީމަ އެގޮތަށް މޭޔަރ އެދޭކަމަށް ވާނަމަ އަޅުގަނޑު ހުށަހަޅަން މިއަދަށް ކޮމިޓީ ބާއްވާފަ، އެ ކޮމިޓީގަ އަޅުމެން މިއަށް ގޮތްތަކެއް ނިންމަން. އަޅުމެން މިތާގަ މި ބަހުސް ކުރާކަމަށް ވަންޏާ މިއަދު ހަތަރު ދުވަހު ދާނެ މިކަމުގަ. ޝުކުރިއްޔާ. މި އާދެ، ވިލިމާލެ ކޮމިޓީ ހަމަ މިއަދަށް ބާއްވާ ކޯރަމް ހަމަވާ ގޮތަށް ހަމަ އެންމެން ހާޒިރުވެގެން ބޭއްވުމަކީ މީގެ ކޮމިޓީއަކަށް ގެންދެވޭނެ ހަމައެކަނި ގޮތްކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ވަރަށް ހައްސާސް މައްސަލައެއް، މި ދެންނެވި ގިނަ ދުވަސްތަކެއް ވެއްޖެ އެތަނުގަ މި މައްސަލަ. ދެން ދެވަނަ ކަމަކަށް، މި ރައްޔިތުންގެ ވިސްނުން، ރައްޔިތުން މި އެދޭ ގޮތް ރިޕްރެޒެންޓް ވާންޖެހޭނެ އަޅުގަނޑުމެން ނިންމާ ނިންމުމުގަ. އަޅުގަނޑުމެން އަމިއްލައިން އަދި ގޮތެއް ނިންމުމަކަށް ރައްޔިތުން މި އެދެނީ ތިމަންނަމެންނަށް ލުޔެއް ދޭށޭ. ރޯދަ މަސް ނިމެންދެކަށް ތިމަންނަމެންނަށް ލުއިތަކެއް ދޭށޭ. އެހެންވީމަ އެ އިހުސާސްތައް އަޅުގަނޑުމެން ޖެހޭނެ ބަލައިގަންނަން. އެހެންވީމަ އަޅުގަނޑުމެން ނިންމާ ނިންމުމެއްގަ އެ ލުއި ދިނުން އަޅުގަނޑުމެންގެ ވިސްނުމުގަ ހުންނަން ވާނެ. އާދެ، ނަހުލާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ކޮމިޓީގަ އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދެއްކިދާނެ. އެހެން ނަމަވެސް ކޮމިޓީއަކީ އެންމެ މި ހަތް ކައުންސިލަރުންގެ މައްޗަށް އޮންނަ ކޮމިޓީއެއް ކޮމިޓީއަކީ. މިތަނުގަ މި 18 މި ކައުންސިލަރުންނާ އަދި މޭޔަރ އިންނަވާހެން މިތަނުގަ ރެޕްރެޒެންޓް މި ކުރަނީ. އިނގޭތޯ؟ އެހެންވީމަ ކުލިނެގުން ފަސްކޮށްލާ ކަހަލަ ނިންމުމެއް އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮމިޓީ ލެވެލްއެއްގަ ނިންމަންވާނެ ނިންމުމެއް ނޫން އަސްލުގަ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ބޭނުންވޭ ދާއިރާގެ ކައުންސިލަރުގެ ހައިސިއްޔަތުން މިތަނުގަ މި ވަނީ ކިހިނެއްކަން ވަރަށް ރަނގަޅަށް މި ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައި، މި އެތަނުގެ ރައްޔިތުން މި ޒަމާންތަކަކަށް ފަހު އެތަނުގަ މާރުކޭޓެއް މި އަންނަނީ. އަންނައިރުގަ މި އެ 20 ބޭފުޅުންގެ ތެރެއިން ދެބައިކުޅަ އެއްބަޔަށްވުރެ ގިނަ ބޭފުޅުން ސޮއިކުރައްވާފަ ޕެޓިޝަނެއް ހުށަހަޅުއްވާފަ އޮތް ކަމެއް ކަމަކީ. އެހެންވީމަ، މި މޭޔަރ ދެންމެ ތި ފާހަގަ ކުރެއްވިހެން، އަޅުގަނޑުމެންގެ ވިސްނުން ހުންނަންވާނީ، އެބޭފުޅުން ވެސް އެންމެ ބޭނުންވާ ގޮތަށް އެކަން ކޮށްދިނުމުގެ ވިސްނުން އަޅުގަނޑުމެންގެ ހުންނަންވާނީ. އެހެންވީމަ، މި އަޅުގަނޑު ހަމަ މި ކޮމިޓީއަށް ނުގެންދާށެކޭ ނޫން، ވާހަކަ ދެއްކިދާނެ އަޅުގަނޑުމެންނަށް. މަޝްވަރާ ކުރެވިދާނެ. އެހެން ނަމަވެސް، މި ރޯދަޔަކަށް ދެން މާ ގިނަ ދުވަހެއް ވެސް ނެތޭ. ދެން މި ދެންނެވިހެން ރަނގަޅުކޮށްލަން ޖެހޭ ބައެއް ކަހަލަ ކަންކަން ވެސް އެބަ ހުރި. އެކަމަ އެއީކީއެއް މި ތަން ހަވާލުވިއިރުގަ ތަން ނުނިންމާ ހުރިއްޔެކޭ މި ދެންނެވޭކަށެއް ނެތް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހަމަ މި ކުލީގެ މައްސަލަޔަކަށް ވާތީ ކައުންސިލަށް ލިބެން އޮތް އާމްދަނީއެއް މި ނުލިބި 4 މަސް ދުވަހު ލަސްކޮށްލާ ކަމަށް ވަންޏާ، ހަތް މީހުންގެ ކޮމިޓީއަކުން ނިންމުމަށް ވުރެ އެންމެ ރަނގަޅު ގޮތަކީ، ކައުންސިލް ފްލޯއަށް ގެނެސްގެން ނިންމުން ކަމުގަ ވާތީ އެ އެންޑޯސްމަންޓަކަށް އެދޭ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، ދެންމެގަ އަޅުގަނޑުމެންގެ މި ލީގަލް ޑިޕާޓްމަންޓުން ވެސް މި ވިދާޅުވެ ދެއްވައިފި ގާނޫނީ އެއްވެސް ކަހަލަ ހުރަހެއް ނެތްކަމަށް. އެހެންވެއްޖެ ކަމަށް ވަންޏާ އަޅުގަނޑަށް ރަނގަޅީ ހަމަ މިތަނުގަ މި ވޯޓެއް ނަންގަވައިގެން އެ ބޭފުޅަކު އެ ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވައިގެން އެކަން ކުރިއަށް ގެންދަން. އިނގޭތޯ؟ ޝުކުރިއްޔާ. ރީނާ، އެހެން. ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. ކޮމިޓީއެއް ބާއްވަން ކޭނެ. ތި ކޯރަމެއް ވެސް ހަމަވާނެ ތީތި ޕްރޮލޮންގް ވެގެން، ޕްރޮލޮންގް ވެގެން ދާނީ. މިހާރު ރޯދަ މަސް އަންނަން އޮތީ އެންމެ މަހަކަށް ވެފަ މީހުންނަށް ތައްޔާރީވާން ވެސް އެހާ އުނދަގޫ. އަނެއްކާ ރަށެއްގަ ދިރިއުޅޭ ބަޔަކަށް ކިހާ އުނދަގޫވާނެ. ރޯދަ މަހު އެއްޗިހި އުފުއްލާ ދެކޮޅު އެކަން އެއޮއް ގަދަ އަވީގަ މި އެއްޗިއްސަށް އަރައިގެން ދާން ވީމަ މި ކަންތައްތައް ހަމަ މިއަދު މިއަދަށް ނިންމާލަން އަޅުގަނޑު އެދެން. ޝުކުރިއްޔާ މޭޔަރ. އައިފާން. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ވެސް ހަމަ އަނެއް ޑެޕިއުޓީ މޭޔަރ ވެސް ދެއްކެވި ވާހަކަ އަދި ކައުންސިލަރ ނަހުލާ ދެއްކެވި ވާހަކަ ވެސް ހަމަ ތާއީދު ކުރަން. ހަގީގަތުގަ ހަމަ ރައްޔިތުން، އަޅުމެން ކައުންސިލަރުންނަކީ ރައްޔިތުންގެ ހާދިމުން، އަޅުމެން ރައްޔިތުން ދައްކާ ވާހަކަޔާ ރައްޔިތުންގެ ޝަކުވާތަކާ ކަންބޮޑުވުންތައް އަޑުއަހަން ތިބޭ ބައެއް އަޅުމެންނަކީ. އެކަމަކު މިކަންކަން ކުރުމުގަ އުސޫލުތަކެއް ގެންގުޅެން ޖެހޭ، އުސޫލުތަކެއް އެބަހުރި މިތަނުގަ. އަޅުމެން ލުއިދޭ، އަޅުމެން ގަބޫލުކުރަން ހަމަ ދަތި ދުވަސްވަރެއް މި ދުވަސްވަރަކީ. އެހެންމަ ހަމަ ހުރިހާ އެންމެންނަށް ވެސް ލުއި ދޭންޖެހޭއިރު، މިކަހަލަ ކަންތައްތަކަކީ އަޅުމެން ހަމަ ކޮމިޓީތައް ހެދިފަ ހުންނައިރު ކޮމިޓީތަކުގެ ތެރޭގަ މަޝްވަރާ ކުރެވި، އެ މަޝްވަރާތައް ބޮޑު ފްލޯއަށް ގެނެސް، ބޮޑު ފްލޯއިން ފާސްކުރަން ޖެހޭ ކަންތައްތައް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރެވޭނެ. އެހެންމަ ހަމަ ވިލިމާލޭގެ ހަމަ މި ލޯކަލް މާރުކޭޓްގެ މި ލިބިފަ ތިބި ފަރާތްތަކުގެ ހަމަ ޝަކުވާތަކާ އެ ބޭފުޅުންގެ ވިންދާ އެއްގޮތަށް ހަމަ ކޮމިޓީގަ މިކަމުގަ މަޝްވަރާކޮށްގެން އެކަމަށް އަނެއް ތަންކޮޅެއް ރަނގަޅު ސޮލިއުޝަނެއް ނެރެ ކައުންސިލް ފްލޯއެއް ގެނެސް އެކަން ފާސްވެގެން ދިޔުމަކީ ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ ރަނގަޅު ގޮތްކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ޝުކުރިއްޔާ މޭޔަރ. ކުރައްޗާ އަޅުގަނޑަށް މި މަޝްވަރާގަ އިނީމަ ސާފެއް ނުވޭ. އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯއޭ؟ އެތަންކޮޅު ތަކުރާރު ކޮށްލަބަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ މިކަހަލަ ކަންކަމުގަ ހަމަ އަޅުމެންގެ މިހިރި ހެދިފަ ހުރި ކޮމިޓީތައް ދާއިމީ ކޮމިޓީތަކަށް ގެންގޮސް މިކަހަލަ ހައްސާސް ކަންތަކުގަ މަޝްވަރާ ކުރެވި، އަނެއް އެ ކޮމިޓީ ތެރެއިން މިއަށް ހުރިހާ އެންމެން އެއްބަސްވެވޭނެ ރަނގަޅު ގޮތްތަކެއް ހޯދި، ރައްޔިތުންނަށް ދަތިވާ ކޮންމެ ކަމެއްގަ އަޅުމެން ކައުންސިލުން މިހާތަނަށް ވެސް މި އަންނަނީ އަނެއް އެ ލުއިތައް ދެމުން، ލުއިތައް ހޯދާ ދެމުން އަޅުމެން މި އަންނަނީ. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ ހަމަ މިކަމުގަ ވެސް ހަމަ އަޅުމެން ހަމަ އެހެން ކަންކަމުގަ އަޅުމެން އަމަލު ކުރާ ގޮތަށް ހަމަ ކޮމިޓީއަށް ގެންގޮސް ކޮމިޓީގަ މަޝްވަރާ ކޮށްފަ ކޮމިޓީން ވަކި ގޮތަކަށް ނިމިގެން ކައުންސިލް ފްލޯއަށް ގެނެސް އެކަން ފާސްކޮށްގެން ދިޔުމަކީ އެންމެ ރަނގަޅު ގޮތްކަމުގަ އަޅުގަނޑު ދެކެނީ. ދެން އަނެއް ހަގީގަތުގަ މި ފައިސާގެ ކަމެއް ވީމަ އަނެއް ކައުންސިލަށް އާމްދަނީ ގޮތުގަ ލިބޭ ފައިސާގެ އަނެއް ފައިސާ ކަމުގަ ވާތީ، މީގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ކޮންމެ ކަމެއްގަ ހުރިހާ އެންމެންނަށް ވެސް މި އޮންނަން ޖެހެނީ އެއް ހަމައެއް އެއް ގޮތަކަށް މިކަންކަން ނިންމުމުގަ އަމަލު ކުރަން އަޅުމެން މި ޖެހެނީ. އަނެއް ވަކި ބަޔަކަށް ވަކި ގޮތަކަށް ހަދާފަ އެހެން ބަޔަކަށް އެހެން ގޮތަކަށް ހެދުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި މީހުންގެ ތެރޭގަ މީގަ މަސްލަހަތު ގެއްލޭނެ ކަމެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންމަ ހަމަ ކޮމިޓީއަށް މައްސަލަ ހުށަހަޅައި ކޮމިޓީން ވަކި ގޮތެއް އެންމެން މެދު ވާހަކަ ދެކެވި ރަނގަޅު ގޮތަކަށް ނިންމިގެން ބޮޑު ފްލޯއަށް ހުށަހެޅުން އަޅުގަނޑު ވެސް ހަމަ ތާއީދު ކުރަން. އާދެ، ކޮމިޓީ ޑެލިބަރޭޝަންސް ހަމަ ގެންދެވިދާނެ. އެކަމަކު މެއިން ފްލޯއެއް އަންނަން ވާނެ، މުޅި ފްލޯއެއް ނިންމަން. ދެން އަޅުގަނޑު މި ނަސީރު ކުރެން އަހާލަން ބޭނުން މި ފުރަތަމަ އެގްރީމަންޓް ހެދުނު އިރުގަ އެންމެ ފުރަތަމަ ޑޭޓް ތާރީހަކީ ކޮބާތޯ މި އެގްރީމަންޓް؟ މިހާރު ކޮން ދުވަހަކުން ފެށިގެންތޯ އެގްރީމަންޓް ހިނގަމުން އަންނަނީ؟ ޝުކުރިއްޔާ މޭޔަރ. އަނެއް އެގްރީމަންޓް ހެދިފަވަނީ 1 ފެބްރުއަރީން ފެށިގެން ކުރިއަށް ދާގޮތަށް. އެހެންނަމަވެސް އެކަލަ ކުރިން އަޅުގަނޑު ދެންނެވިހެން މި މާރުކޭޓް މުޅި ނިންމާފަ ހުރީ، ފިނިޝިން ނިމިފަ ހުރީ. އެހެންނަމަވެސް ފިނިޝިންއަށް ގެންނަންޖެހޭ ކުޑަކުޑަ އިސްލާހުތަކެއް ހުރުމާއެކީގަ އެ ގޮޅިތަކަށް މީހުންނަށް ނުވަދެވިފަ ވަނީ. އެހެންވެ، އެ ބޭފުޅުންގެ އިހުސާސްތަކާ އެއްޗެހި ކަންބޮޑުވުންތައް އޮވޭ 4 މަސް ދުވަހުގެ ހުސްވީމާ އެޔަށް އަލިއަޅުވާލުމުގެ ގޮތުން އަސްލުގަ އެ 4 މަސް ދުވަހުގެ ޕީރިއަޑެއް ދޭކޮށް ތިބޭފުޅުން ނިންމަވާ ގޮތަކަށް ކުރިއަށް ގެންދާ ގޮތަށް. ޝުކުރިއްޔާ. އާދެ، މި، އާދެ، އައިފާ. ޝުކުރިއްޔާ މޭޔަރ. ހަމަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ހަމަ މި އޮޅޭ ކަހަލަ ގޮތަކަށް ކަންނޭނގެ މި ނަސީރުގެ ވާހަކަ ވެސް އެ ދަނީ ހަގީގަތުގަ. މިވަނީ ފިނިޝިންގެ އިޝޫއެއް ނޫން ދެއްތޯ ދިމާ. މިހާރު އަޅުގަނޑަށް ވަރަށް ކްލިއަރކޮށް އަސްލު އެބަ އިނގޭ މިހާރު ކައުންސިލަރ ނަހުލާ ދެއްކި ވާހަކަ ވެސް ދެން މިތާގެ އެހެން ބޭފުޅުން ދެއްކި ވާހަކައިގެ ވެސް އަދި މޭޔަރ ވިދާޅުވި ވާހަކައިން ވެސް އެބަ އިނގޭ. މިއުޅެނީ އެ މާރުކޭޓު ގޮޅި ލިބޭ ފަރާތް އެ ގޮޅި ބޭނުން ކުރަން ފެއްޓުމުގެ ކުރިން އޭނަ އެތަނުގެ އިންތިޒާމުތައް ހަމަޖައްސަން ވެގެން ބޭނުންވާ ޕީރިއަޑެއްކަން ބޭނުންވެގެން މިއުޅެނީ. އެ ދެން ހަމަ އަނެއް އަޅުމެންގެ މިތާ މާލޭގެ މިހިރި މާރުކޭޓުތަކުގެ ހަމަ އެ މާރުކޭޓު ގޮޅި ހަވާލު ކުރީމަ އެ ބޭފުޅުން އެތަނުގަ ރެކު ޖަހާ އަނެއް އެތަން ތައްޔާރުކޮށް އެތަން ބޭނުން ކުރެވޭ އެ ބޭފުޅުންގެ އެ އައިޓަމްސްތައް ބަހައްޓަން އެތަން އަނެއް ބޭނުން ކުރެވޭ ގޮތަށް އެތަން ހަދަން އެ ބޭނުންވާ ޕީރިއަޑަކަށް އެތަން ތައްޔާރު ކުރަން ވަގުތުކޮޅެއް ބޭނުންވާކަން އަޅުގަނޑު. އެހެންމަ މި އަނެއް އެއްކަލަ ފިނިޝިންގެ ވާހަކަ ހައްތާވެސް ދެއްކޭތީ މި ޕަބްލިކަށް ފީލްވާނެ އެތަން ހުރީ ނުނިމިއޭ، ނުނިންމާ އެތަން ކައުންސިލުން އަނެއް ހަވާލު ކުރީއޭ ބަޔަކަށް. އެހެންމަ މި ހައްތާވެސް އޮޅޭހެން ހީވާތީ މި ފުރުސަތު މި ނަގާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ތި ފުރުސަތު ނެންގެވިކަން. މި އަޅުގަނޑު ހިތުން ނަސީރަށް އެކަން އޮޅިވަޑައިގެންފަ ކަންނޭނގެ މިއޮތީ. ފިނިޝިންގެ މައްސަލައެއް ނޫން މިއުޅެނީ. ހަމަ ގްރޭސް ޕީރިއަޑެއް ބޭނުންވަނީ، ލުޔެއް ބޭނުންވަނީ ރައްޔިތުން ވަރަށް ދަތި ހާލުގަ ތިބީމަ. ދެން މި އެ އޮޅޭގޮތް އެވީ އަޅުމެން މި ނަހުލާގެ ހުށަހެޅުއްވުމުގަ އިތުރަށް ދެން އަދި ހަމަ އެޑިޝަނަލް ވޯކެއް ގޮތުގަ ހިނގާށޭ ދާ ޖަހާލަދޭން، ފަންކާ ބަހައްޓާލަދޭން އެ ވާހަކަ އައިމަ ދޭތި މިކްސްއަޕް ވީ ގޮތަށް ބޮޑަށް ފެންނަނީ. އިނގޭތޯ؟ ދެން އަޅުމެން 1 ފެބްރުއަރީން ފެށިގެން ހިނގާ އެގްރީމެންޓެއް ވީމަ މި ފެބްރުއަރީ މަސް އަދި ކިރިޔާ މި ފެށުނީ. އެހެންވީމަ އަޅުމެން މިއަދު ކޮމިޓީ ބާއްވާ ކޮމިޓީ ޑެލިބަރޭޝަންސް ނިންމާފަ މިއަންނަ ހަފްތާގަ ކައުންސިލްގަ މުޅި ފްލޯގެ އެންޑޯސް ކުރަން ގެނެޔަސް އަޅުގަނޑު ހިތުން އިފެކްޓިވްލީ ހަމަ އެ މި މަހާ އެއްކޮށް އެ ލުއި ދެވޭނަމަ ހަމަ އަންނާނެ އެންޑް ރިޒަލްޓަކީ އަންނާނެ ހަމަ އެ ލުއި ލިބޭނެ ހަމަ މި މަހާ އެއްކޮށް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ އިތުރު ފުރިހަމަ ކަމެއް ގެނައުމުގެ ގޮތުން ކޮމިޓީ ބާއްވަވަންވީ. ބާއްވާފަ ދެން ހަމަ މިއަންނަ ހަފްތާއިން އެޖެންޑާ ކޮށްގެން އެ ލުއި ދޭ ގޮތަށް ހަމަ އަޅުގަނޑު ހިތުން އޭރުން ފުރިހަމަކަން އެބަ އާދޭ ކަންނޭނގެ މިއަށް. އާދެ، އާދެ، މި ނިންމާލުމުގެ ކުރިން ހަމަ ދެން އާދެ އެއްޗެއް ވިދާޅުވެ. ޒަމީރު. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. އައިފާނުގެ ވާހަކައަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު އިނގޭތަ؟ ދެން މިތަނުގަ ބައެއް ކައުންސިލަރުން ކޮމިޓީގެ އަގު ވެއްޓޭ ގޮތަށް ވާހަކަ ދެއްކީމަ އަޅުގަނޑު ވަރަށް ދެރަވި. މިހާރު ކޮމިޓީގެ ހަތް މެމްބަރުން ތިއްބަސް، އަށް މެމްބަރުން ތިއްބަސް، ކޮމިޓީތަކުގަ މަޝްވަރާ ކުރެވިގެން އެ އަށް މެމްބަރުންގެ ނޫނީ ހަތް މެމްބަރުންގެ ހިޔާލާ އެއްކޮށް މިތަނަށް އައިމަ ކަންކަން ނިންމަން ފަސޭހަވާނެ. އެހެންވެގެން ކޮމިޓީތަކެއް ހެދިފަ މިވަނީ. އެހެންވީމަ ކޮމިޓީން ނިންމާ ކަންތައްތައް ވެސް އަސްލުގަ މި މީޓިންއަށް ގެނެސްގެން މި މީޓިންނުން މިހާތަނަށް ނިންމާފަ އޮންނާނެ. ދެން މި އަޅުގަނޑު ވެސް ހަމަ މި ތާއީދު ކުރަން. އަދި އަޅުގަނޑުމެންގެ މި ކައުންސިލަކީ ހިޔާލު ތަފާތުވުންތަކާ އެކުގަ ވެސް ރައްޔިތުންގެ އަޑު އަހައިގެން ރައްޔިތުންނަށް ލުއި ދީގެން ރައްޔިތުން ބޭނުންވާ ގޮތަށް ހިނގާ ކައުންސިލެއް. އަދި މޭޔަރ އެކަމަށް ވަރަށް ބޮޑަށް އިސްނަންގަވާ، ހުރިހާ ކައުންސިލަރުން އެކަމަށް އެއްބާރުލުން ދެއްވާ. މިހާރު މިއޮތް ބަޣާވާތުގެ ސަރުކާރު ހިނގާ ގޮތަށް ހިނގާ ކައުންސިލެއް ނޫން މީކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ އެންމެން ޓީމެއް ގޮތުގަ ވޯކް ކުރަން. މިތާގަ ޕީޕީއެމްގެ މެޖޯރިޓީ އޮތޭ ކިޔާފަ އަޅުގަނޑުމެން މިއަދު މިތާ ވޯޓެއް ނެގިޔަސް މީތި ފާސްވެދާނެ ކަމަށް. އެއަށްވުރެ ޓީމް ރޫހު އަޅުގަނޑުމެންނަށް މުހިންމީ ދެއްތޯ. އަޅުގަނޑުމެން މި ގެންދަނީ އެއްބައެއް ގޮތުގަ މިތާ ތަފާތު ކުރުމެއް ނެތި. އަޅުގަނޑު އެހެންވީމަ ހުށަހަޅާނީ މިގޮތަށް އިނގޭތޯ. ތާއީދުވެސް ލިބިފަ އެބައި. މިއަދުގެ ތާރީޚު، މިއަދު މީ 22 ފެބްރުއަރީގަ ވިލިމާލެ ކޮމިޓީ ބާއްވާ. ކޮމިޓީގަ މިއަދުގެ މަޝްވަރާ ކުރެވުނު މައްސަލާގަ މަޝްވަރާކޮށް، މި އެ މަޝްވަރާތައް ދެން އަންނަ ހަފްތާގަ އޮންނަ، މިއަންނަ ހަފްތާގަ އޮންނަ ކައުންސިލް މީޓިންއަށް ގެނެސް މި މައްސަލަ ނިންމަން. އެހެންވީމަ އެގޮތަށް ކުރިއަށް ގެންދިޔުމަށް ތާއީދު ކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ތާއީދު. އާދެ، ޝުކުރިއްޔާ. އެހެން އިއްތިފާގުން މި ނިމިގެން ދިޔައީ. އެއީ އަޅުގަނޑުމެން މި ބޭނުންވާ ގޮތަކީ. އަޅުގަނޑުމެން މި ތިބީ ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ އެއް ރޫހެއްގަ. އާދެ، އެހެންވީމަ އަޅުގަނޑު ހިތުން ވަރަށް ރަނގަޅަށް މި ދިޔައީ ހަމަ. ދެން ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދެތިން ކަމެއް ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. އަޅުގަނޑު މިހާރު ކައުންސިލަރސުންނަށް ވަޓްސްއެޕް ގްރޫޕުގަ ވެސް ކަމާ ގުޅޭ ދެތިން ސިޓީ ހިމަނާލާފަ ދެތިން ކަންތައް. ނަސީރު މައްސަލައެއް ނޫން އިނގޭތޯ. އެއްކަމަކީ، މާލެ ސިޓީ ކައުންސިލާ ޕޮލިސްއާ ދޭތެރޭގަ ސޮއިކުރެވިފަ އޮތް މި ޕޮލިސް ކޮންސްޓެބިއުލަރީ އެގްރީމަންޓް އިނގޭތޯ. މި އެގްރީމަންޓު ވަރަށް ހައިރާން ކުރަނިވި ގޮތަކަށް އިއްޔެގަ ޕޮލިހުން ފޮނުވި ސިޓީއަކުން ރޭ މެންދަމު 12 ޖެހިއިރު ބާތިލްކޮށްފި. ހައިރާން ކުރަނިވި ކަމަކަށްވަނީ މަޝްވަރާއެއް ކުރުމެއް ނެތީމަ. އެއްވެސް މަޝްވަރާއެއް އަޅުގަނޑުމެންނަކާ ނުކޮށް، އެގްރީމަންޓް މިހާރު ބާތިލް ވެއްޖެ، ތިމަންނަ މި ހިސާބުން ނިންމާލީއޭ، ރޭން ފެށިގެން ބާތިލްއޭ. ދެން އަޅުގަނޑުމެން އަދި އެސްޖީއަށް ފުރުސަތެއް ދޭނަން މީގެ ތަފްސީލެއް އަރުވަން. ސިޓީ މިއޮތީ، ތިބޭފުޅުން އެޕްރޫވް ސިޓީގަ މި އޮންނަނީ އެގްރީމަންޓުގެ އެބަ ބުނޭ 2 މަސް ދުވަސް ވަންދެން ފައިސާ ނުދެއްކިއްޖިއްޔާ، ދެ ޚަސްމުން ކުރެ، އެގްރީމަންޓުގަވާ ކޮންމެ ފަރާތަކަސް ރައިޓް ލިބޭ އެގްރީމަންޓް ނިއުޅާލަން، ޓަރމިނޭޓް ކޮށްލަން. އެ ރައިޓް ބޭނުން ކުރީއޭ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ އެއީ މި އެކީގަ މަސައްކަތް ކުރަމުންދާއިރުގަ އެންމެ ފަސްޓް އަނެއް އެކްޝަނަކަށް ވަގުތުން އެގްރީމަންޓް ބާތިލް ކުރުން އެއީ ރަނގަޅު ރޫހެއް ހެނެއް، ރަނގަޅު މަޤްޞަދެއް އެ ގޮތް ކަމެއް ހެނެއް. މައްސަލަ 2 މަސް ދުވަހު ފައިސާ ނުދެއްކި އޮވެދާނެ. އެކަމަ އޭގެ ހަގީގަތްތަކެއް ހުންނާނެ ތާ ދެއްތޯ؟ ދެން އަޅުގަނޑުމެން އިއްޔެ ސިޓީ ފޮނުވިން އެސްޖީ އިރުކޮޅަކުން އެ ތަފްސީލެއް ދެއްވާނެ. އަޅުގަނޑުމެން ދެންނެވިން ތިމަން އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކުރަމުންނޭ މިއޮތް އެ ފައިސާ ދެއްކޭނެ ގޮތްތަކެއްގަވެސް ތިބޭފުޅުންނާ އެކީގަ ވޯކް ކުރަން. ދެން ފައިސާވެސް ދޭ މިހާތަނަށް 1.2 މިލިއަން ރުފިޔާ ކަންނޭނގެ ދެވިފަ ވަނީ ޕޮލިސް ކޮންސްޓެބިއުލަރީ ހިދުމަތަށް. އެހެންވީމަ، ކުއްލިއަކަށް ހަމަ އެއްވެސް މަޝްވަރާގެ މޭޒަކަސް އައުމަކާ ނުލާ، ހަމަ ކުއްލިއަކަށް މި ނުކުތީ އެގްރީމަންޓު. އެހެންވީމަ، އެ ހިސާބަށް އެހެން ވެފަ މިއޮތީ. އެހެންވީމަ ތިބޭފުޅުންނަށް މައުލޫމާތަށްޓަކާ ދަންނަވާލަން ބޭނުމޭ. ދެން އެ ސިޔާސީ ކަމެއް ގޮތަށް އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ އަމިއްލަ ކޮމެންޓެއް މި އަޅުގަނޑަށް ފެންނަނީ މި ސިޔާސީ ކަމެއް ގޮތުގައި، ސިޔާސީ ގޮތުން ސަރުކާރުން ނިންމެވި ނިންމުމެއް ގޮތުގައި އެއީ ރީތި ގޮތް އެބައި މަޝްވަރާގެ މޭޒަށް ވަޑައިގަންނެވޭނެ، ސިޓީ ފޮނުއްވެވޭނެ، އެ އޮތް މައްސަލައިން ހައްލު ކުރުމުގަ. ދެއްތޯ؟ އެވްރީ ޕޮސިބަލް ސްޓެޕް ނަންގަވާފައި ރައްޔިތުންނަށް ދޭ ޚިދުމަތެއް މިއޮތީ. ރައްޔިތުންނަށް ދޭ ޚިދުމަތެއް. އެހެން ޚިދުމަތުން ނުކުންނަން ވާނީ އެހެން ގޮތެއް ނެތިގެން ދެއްތޯ؟ އެހެންވީމަ، އެހެނެއް ނޫނޭ މިވީކީ ފުރަތަމަ ބާތިލް ކޮށްލެއްވީ. އެހެންވީމަ، ސިޔާސީ ކަމެއް ގޮތުގަ ފެންނަނީ. ދެން މިތަނުގަ އަޅުގަނޑު ހިތުން ހަމަ މި ރޫހު ނޫނިޔާ ވިސްނުން މި ހުރި ގޮތަށް ބަލާއިރުގަ މިހާރު މި ސަރުކާރުގެ މި މި ކަންކަމަކަށް މާބޮޑަކަށް މިކަހަލަ ކަންކަމަށް ތާއީދެއް ނެތް މި ކައުންސިލްގަ މިކަހަލަ ކަންކަން ދާދިއުމަކަށް. އެހެންވެގެން ސިޔާސީ ގޮތުން ނިންމި ކަމަކަށް ބޮޑަށް ވައްތަރީ. ކައުންސިލްގެ އެއްބާރުލުން ފުރިހަމަ އެބަ ދެން ހުރިހާ މުއައްސަސާއަކަށް، އިންކްލޫޑިން ޕޮލިސް ސަރވިސް. ޕޮލިސް ސަރވިސްއަކީ އަޅުގަނޑުމެންނާ ދުވަހުން ދުވަހަށް މަސައްކަތް ކުރާ ބައެއް. އަޅުގަނޑުމެން ވަރަށް އިޙްތިރާމް ކުރާ ބައެއް. އަޅުގަނޑުމެންގެ ފުލް ސަޕޯޓް އެބަ ދެން. އެހެންވީމަ ކީއްވެ ކަމެއް ނޭނގެ މީގެ މި ނުކުމެވަޑައިގަތީ މަޝްވަރާ ކުރުމެއް ނެތި. ދެން އެހެންނަމަވެސް އެކަން ވެއްޖެ. މައުލޫމާތު ތިބޭފުޅުންނާ މި ހިއްސާ ކުރީ. ދެން އިތުރަށް ފުރިހަމަ ކޮށްލަން އެސްޖީ ކުރެން ދަންނަވާލަން. އަޅުގަނޑުމެން މި ސިޓީގަ ކޮން ވާހަކައެއްތޯ ދެންނެވީ، އަޅުގަނޑުމެން ކުރީ ކޮން ކަމެއްތޯއޭ ފައިސާ ދައްކަން މި މަސައްކަތް ކުރީ. އާދެ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހީވަނީ މީގެ މި ބެކްގްރައުންޑް އަޅުގަނޑުމެން ކުޑަކޮށް ޖެހިލަން ވޭ. މި އެގްރިމެންޓުގެ އެންމެ ފުރަތަމަ ސޮއި ކުރެވުނީ އަނެއް 14 ފެބްރުއަރީ 2022 ގަ. ސޮއި ކުރެވުނު އިރުގަވެސް އެބޭފުޅުންނާ އަޅުގަނޑުމެން މި މަސައްކަތް ވަގުތުން ފެއްޓޭ ގޮތަށް ބޭއްވުމަށް ވާހަކަ ދެކެވިފަ ހުރީ. ނަމަވެސް އެބޭފުޅުންނަށް ބޭނުންފުޅުވީ މި މީހުން ލިބުމުގަ ހުރި ދަތިތަކާ ހުރެ އިތުރު ދުވަސްތަކެއް މިކަން ކުރަން. އެހެންވީމަ އަމަލީ ގޮތުން މަސައްކަތް ފެށުނީ 1 އޮގަސްޓު 2022 ގަ. މި ދޭތެރޭގަ އަޅުމެންގެ މި ހިންގުމުގެ ކަންކަމަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އައި. އެއީ 1 ޖޫންގެ ކުރިން، 1 ޖޫން 2022 ގެ ކުރިން އަޅުމެން ބޭނުންކުރަމުން ގެންދިޔައީ ފައިނޭންސްގެ މީންނަ ސެޕް މޮޑިއުލް ފައިސާ މީހުންނަށް ދިނުމުގަ. އޭގެ ތެރެއިން މި ވާގޮތަކީ ސަރުކާރުގެ އެއް އިދާރާއިން އަނެއް އިދާރާއަށް ބަދަލުކުރުމުގަ ފައިސާ ބަދަލުކުރުން ވަރަށް ފަސޭހަވޭ. އެއީ ދެ ކޯޑެއް ބަދަލުކޮށްލަން މި ޖެހެނީ. އެހެންވީމަ އެއް ކޯޑުން އަނެއް ކޯޑަށް ފައިސާ ޓްރާންސްފާ ކުރުމުގަ އެތެރެއިން ވަރަށް ފަސޭހަވޭ. އެހެންވީމަ މިގޮތަށް އޮތް ކަމެއް 1 ޖޫންގަ މި ބަދަލުވީ އެލްޖީއޭގެ ވިޔަ މޮޑިއުލް ބޭނުންކޮށްގެން އަޅުމެންގެ ހުރިހާ ފައިސާގެ މުއާމަލާތްތަކެއް ހިންގުން. އޭގެ މާނަޔަކީ ކައުންސިލްގެ ވަކި އެކައުންޓެއް ހުޅުވި ކައުންސިލަށް މި ސަރުކާރުން ދޭންޖެހޭ ފައިސާ ބްލޮކް ގްރާންޓް އެހެން ނޫނީ އާމްދަނީ ގޮތުން އަޅުމެންނަށް ލިބޭ ފައިސާ އެއަށް ޖަމާކުރީމަ އަޅުމެން އެ ފައިސާ ދޭންޖެހޭ ބަޔަކަށް ބިލް ހުށަހެޅީމަ އެ ބަޔަކަށް ފައިސާ ދޫކުރަނީ، ޓްރާންސްފާ ކޮށްދޭނީ. ދެން އަޅުގަނޑު މި ދެންނެވީ އެބޭފުޅުންނަށް ޑޭ ވަންގަ ހަމަ މި މަސައްކަތް ފެށި ދުވަހު އަޅުގަނޑު ފުރަތަމަވެސް އެބޭފުޅުންނަށް، އެބޭފުޅުންގެ އަޅުމެންނާ އެއްކޮށް މަސައްކަތް ކުރަމުން ގެންދާ ޓީމުގަ މި ލީޑް ކުރައްވާ ބޭފުޅާ އެއްކޮށް އަޅުގަނޑު އިށީނދެފަ އެހިން ކިހިނެއްހޭ ތިބޭފުޅުން ފައިސާ މިހާރު މި ހޯދަން ތި ވިސްނާފަ ތި އޮތީ. އަޅުމެންނަކަށް ކުރިޔަކުންނެއް މި ޓްރާންސްފާ ކުރާ ގޮތަކަށްނެއް މިހާރަކު ޓްރާންސްފާއެއް ނުކުރެވޭނެ. 1 ޖޫންގަ މިއޮތީ ބަދަލުވެފަ. އެހެންވީމަ ތިބޭފުޅުންނަށް ފައިސާ ޓްރާންސްފާ ކުރެވޭނެ މެތަޑް އަޅުގަނޑަށް ކިޔައިދެއްވާހޭ. ކުރިން ކުރާ ގޮތަކަށެއް ނޫނޭ ކުރެވޭނެ. އަނެއްކާ ތިބޭފުޅުންގެ ނީދޭ ވަކި ބޭންކް އެކައުންޓެއް. އެހެންވެއްޖެ ދައުލަތުގެ ކޮންމެސް އެހެން އެރޭންޖްމަންޓަކުންނޭ ތިބޭފުޅުންނަށް ފައިސާ ދާނީ. އަދި މިހެން މި މޭރުމާ އަޅުގަނޑު ތިން ހަތަރު ފަހަރު ވާހަކަ ދައްކާފަ އާނއެކޭ ތިމަންނަމެން ހޯދަދޭނަމޭ. އެކަމަކު އަޅުގަނޑަށް ނުލިބިގެން، އަޅުގަނޑަށް އެ ދޭން ބޭނުންވާތީ އަޅުގަނޑަށް އެނގޭ މީގެ ކުރިން ވެސް މިކަން ދިޔައީ މިހެން ކަން. އެންމެ ފަހުން އޮތް ކައުންސިލްގަ ވެސް މި ޕޮލިސް ކޮންސްޓެބުލަރީއަށް ދޭންޖެހޭ ފައިސާ ނުލިބިއޭ ކިޔާފަ ކެންސަލް ކޮށްފަ އޮންނާނެ. އެހެންވީމަ އޭތި އަޅުގަނޑު ހަމަ ހިތުގަ ބާންދާގެން ޕާސަނަލީ އަޅުގަނޑު މީހަކާ ސަވާލެއް ނުކުރަން. އަމިއްލައަށް ހަމަ ސީދާ އެބޭފުޅުންނަށް އަތުން އެ ނަންބަރެއް ހޯދައިގެން ވިދާޅުވި އަޅުގަނޑަށް މި ނަންބަރު ގުޅާފަ ތިމަންނަމެންގެ ބަޖެޓް ސައިޑޭ އެއީ ހޯއްދަވާށޭ. އަޅުގަނޑު ޕާސަނަލީ ގުޅާފަ އެހިން ކިހިނެއް މިކަން ކުރަނީ. ބުނީ އެބޭފުޅުން ބުނީ ތިމަންނަމެން ދުވަހަކުވެސް ތިކަމެއް ނުކުރަމޭ. ތިމަންނަމެން އާންމުކޮށް ކޯޑުތަކުން ފައިސާ ބަދަލު ކުރަނީ. އެހެންވީމަ ތިމަންނަވެސް ހޯދާލާ ފޮނުވާލާނަމޭ. އެކަމަކު މި ހޯދުމެއް އަޅުގަނޑަކަށް ނައި. ނައިސްގެން ތިން ހަތަރު މަސް ދިޔައިމަ އަޅުގަނޑު ހަމަ ޕާސަނަލީ އިސްވެ ހުރެ އަޅުގަނޑާ ނަސީރާ ޑީޖީއާ އަޅުމެންގެ މި ކަންތައްތައް ކުރަމުން ހަވާލުކޮށްފަ މި މަމްދޫހުއާ އަޅުމެން ތިން މީހުން އޭނަޔާ އެއްކޮށް، އެ މީސްމީހުންގެ މީހުންނާ އެއްކޮށް، ބަޖެޓް ސައިޑުން މީހުން ގެނެސްގެން އިށީނީ. އިށީން ދުވަހު އެމީހުންނަށް ރިއަލައިޒް ވީ އަދި ފައިސާ ނުލިބޭކަން. ތިން މަހުގެ ފައިސާ ނުލިބި އެބައޮތްކަން ހަތަރު މަސް ރަނިންކަން. އެއީ ޑިސެމްބަރު މަހުގެ. އޭރު އެބޭފުޅުންގެ މި އަސްލު މަގްސަދަކަށްވީ އެބޭފުޅުންގެ އެ މަސައްކަތު ގުޅޭ ކުދިން ސައިކަލުގަ ތަންތަނަށް ދާން ޖެހޭތީ ޕެޓްރޯލްގެ ހަރަދު އަޅުމެން އަތުން އިތުރަށް ލިބޭނެ ގޮތެއް ހޯދުން. އެއަށްވެސް އަޅުމެން އެގްރީވި. އެ ކޮންޓްރެކްޓުގެ އިނިޝިއަލީ ބޭފުޅުން ދެއްކި ވާހަކައެއް ނޫން. އެކަމަކުވެސް މިކަން ފަސޭހަ މަގަކުން ކަންކަން ކުރެވޭނެ ގޮތަށް ހޯދަދިނުމަށް އެއަށްވެސް އަޅުމެން އަލިމަގެއް ހޯދައިގެން ކޮންޓްރެކްޓަށް އެލާންވެގެން މި މީޓިންގ ބޭއްވީ. އެ މީޓިންގ އެބޭފުޅުން ނުދައްކަނީސް އަޅުގަނޑު މި ބުނަނީ އެބޭފުޅުން ކައިރީ ތިބޭފުޅުންނަށް ފައިސާ ނުދެވިގެންނޭ އަޅުމެން މި އުޅެނީ. ފައިސާ ދޭން ކިހިނެއްހޭ ހަދަންވީ؟ ތިހިރީ ފައިނޭންސް މީހުންތާއޭ ތިތިބީ އައިސް މިއަދު. އެހެންވީމަ ދަންނަވާ. ބުނީމަ އެހެން ހެއްޔޭ ތިބޭފުޅުންނަށް އަދި ފައިސާ ޕޭ ނުކުރަން ހެއްޔޭ؟ އަޅުގަނޑު ތިބޭފުޅުންނަށް ރިއަލައިޒް ނުވެއެއް ނޫންތޯ އަދި ފައިސާ ނުލިބޭކަން. އަޅުގަނޑު މި ބުނަނީ ފައިސާ ނުލިބޭ، ނުދެވޭ އަޅުމެންނަށް. ކިހިނެއް ހަދަންވީ؟ ދެން ދެންނެވީ ތީ ވަރަށް ދެރަ ކަމެކޭ ފައިސާ ނުދެވެންޏާ. އެހިސާބުން ބޭފުޅުން މި ކޮންވަސޭޝަން ވެސް ފެށުނީ. ދެން އަޅުގަނޑު ބުނީ މައްސަލައެއް ނެތޭ ފޮނުވަދެއްވާށޭ އަޅުގަނޑަށް ތި ހަދަންވާ ހުރިހާ ގޮތެއް. ދެން އެމްއެމްއޭ ތުރޫކޮށް އަޅުމެން ކުރާ ކަމުގަ ވަންޏާ އެމްއެމްއޭގެ ޑީޓެއިލްތަކާ އެއްޗެހިވެސް ދެއްވާށޭ. އެބޭފުޅުން މި މީޓިން ނިންމާލާފަ ގޮއްސަ މުޅި ރާގު ބަދަލުވެއްޖެ. ރާގު ބަދަލު އަޅުމެންނަށް އަންނަނީ ހަމަ ސިޓީއެއް ތިމަންނަމެންނަށް މިހާވަރަށް ޑިއު ވެފަ އެބައޮތޭ، ކޮންޓްރެކްޓު ބުނޭ 2 މަހު ދުވަސް ތެރޭގަ މި ޕޭ ކުރަން ޖެހޭ، މި އަދަދު ޕޭކޮށް ހަލާސް ކުރާށޭ. އަޅުގަނޑު ދެން ހަމަ ސިޓީއަކުން އެބޭފުޅުންނަށް ކޮމިއުނިކޭޓް ކުރި. ތި ފައިސާ އެއީ 3.5 މިލިއަން އެބޭފުޅުން ކްލެއިމް ކޮށްފަ އޮތީ. 3.5 މިލިއަން މިތަނުން އެއްފަހަރާ ދިނުމަކީ ދަތި ކަމެކޭ. އެކަމަކު އަޅުމެން ބަހާލައިގެން ތި ފައިސާ މި ކުރިއަށް އޮތް 2-3 މަސް ތެރޭ ނިންމާނަމޭ. އެއާ ގުޅިގެން އިތުރު ކޮމިއުނިކޭޝަން ނާދެ. އަޅުމެންނަށް ފައިސާ ދައްކާނެ ގޮތުގެ މި ޑީޓެއިލްސްތައް އެމްއެމްއޭ މެދުވެރިކޮށް ފައިސާ ދެއްކޭނެ ވާހަކަ. އެހެންވީމަ އެމްއެމްއޭ މެދުވެރިކޮށް އަޅުމެން 1.2 މިލިއަން އެބޭފުޅުންނަށް ޕޭކޮށް ހަލާސްކޮށްފި. ހަލާސްކުރިތާ 2-3 ދުވަސް ނުވެ މި އަންނަނީ އެގްރިމެންޓް ބާތިލްކޮށްފި ކިޔާ. ދެން މީގެ ތެރޭގަ އަޅުގަނޑު ހަމަ ފާހަގަކުރަން މި ވާހަކަ ޕަބްލިކްގަ އަޅުމެން ކަންފަތާ ހަމަޔަށް އައި މީގެ 2 ހަފްތާ ކުރިން ބާތިލް ކުރާނެ. އެހެން ހަމަ ތިބޭފުޅުން މައުލޫމާތަށްޓަކައި ވާހަކަ އަޅުގަނޑު ދަންނަވާލީ. ސުޖާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އެސްޖީ ހަމަ އަމިއްލައަށް އިސްނަންގަވައިގެން ހަމަ ތި ކުރެއްވި މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މޭޔަރ ވަރަށް ގާތުން ބައްލަވާ މާލޭގެ މަގުތަކަކީ އަމާން މަގުތަކަކަށް ހެއްދެވުމަށްޓަކާ ކުރައްވާ މަސައްކަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ރައްޔިތުންނަށް އެބަ އެނގެންޖެހޭ މި ވަރަށް ސާފުކޮށް މި ވެގެން މިއުޅެނީ ކިހިނެއްކަން ތިލަކޮށް. އެހެންވީމަ މި ކައުންސިލް ބައްދަލުވުން ރަސްމީކޮށް ލައިވްކޮށް ބައްލަވަމުން ގެންދާ މާލޭގެ ލޮބުވެތި ރައްޔިތުންނަށް އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ މި ސަރުކާރުން އަސްލު ދުއްޕާން ކުރާ ގޮތަކީ. މިހާރު މާލޭގެ މަގުތަކުގަ އަޅުންމެން ފުލުހުންގެ ފަރާތުން ކޮންސްޓިބިއުލަރީ ހިދުމަތް މި ހޯދަނީ، މާލޭގެ ރައްޔިތުން ޕޭމަންޓު މަތީ ހިނގަމުން ދާއިރު ހުރެދާނެ މިސާލަކަށް ޕޭމަންޓު މަތީ ކާރެއް ޕާކްކޮށްފަ. އަޅުންމެން މާލޭގެ ރައްޔިތުންނަށް އެކަންކަން ލުއިފަސޭހަ ކޮށްދިނުމަށްޓަކާ އެބަ ލަން އަޅުންމެން މަގުމަތި ބަލަހައްޓާ މީހުން ވެސް ލައިގެން މި އުޅެނީ. އުޅޭއިރުގެ އެބޭފުޅުން ބުނާ ގޮތް ނަހަދާ ބޭފުޅުން، ނަހަދާތީވެ އަޅުންމެން ފުލުހުންގެ އެހީތެރިކަމަށް އެދޭ މައްސަލައެއް އަސްލު މި ހިދުމަތަކީ. އެހެންވީމަ މާލޭގެ ރައްޔިތުންނަށް ފަހަރުގަ ނޭނގިދާނެ ކޮންސްޓިބިއުލަރީ ހިދުމަތޭ ބުނީމަ މި ކޯޗެއްކަން ނޭނގޭ ރައްޔިތުން ވެސް ތިބެދާނެ މިސާލަކަށް. އެހެންވީމަ މަގުތަކުގަ ހިނގާ ބިނގާވެ އުޅޭ މާލެއާ މާލޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް އުނދަގޫވާ ޒާތަށް ހުންނަ މައްސަލަތައް ސިޓީ ކައުންސިލްގެ އެހެން ސިޓީތަކުގަ، ދުނިޔޭގެ އެހެން ސިޓީތަކުގަ ހުންނަ ގޮތަށް ތިބޭ ކައުންސިލް އޮފިސަރުން ބުނާގޮތް ނެހެދީމަ، ފުލުހުންގެ އެހީތެރިކަން ހޯދަން ވެވޭ އެއްބަސްވުމެއް ދިވެހި ފުލުހުންގެ ހިދުމަތުން ބާތިލް ކޮށްގެން މި އުޅެނީ. މީ މާލޭގެ ރައްޔިތުންނަށް އެނގެން ޖެހޭ މައްސަލައެއް ކީއްވެގެންކަން. މީ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ، އެއްބަސްވުންތައް ހެދޭ އިރުގަ އޮންނާނެ މާއްދާއެއް. މީ ހަމައެކަނި މާލެ ސިޓީ ކައުންސިލުން އޮންނާނެ ބައިވަރު ކުންފުނިތަކާ ބައިވަރު މީހުންނާއެކީ އޮންނާނެ އެއްބަސްވުން ހެދިފަ. ދިވެހިރާއްޖޭގެ ގާނޫނު ދަންނަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގޭނެ، އެނގިވަޑައިގަންނަވާނެ އެގްރިމެންޓުތަކުގަ އޮންނާނެ، އެގްރިމެންޓުގަ ނުހިމެނޭ ކަމެއް ދިމާވެއްޖާ ކިހިނެއްތޯ ކަން ކުރާނީ؟ އެގްރިމެންޓުގަ ނުހިމެނޭ ކަމެއް ދިމާވެއްޖާ އޮންނަ ކަމެއް އެ މަޝްވަރާ ކުރުމަކީ ވެސް. އިނގޭތޯ، މަޝްވަރާކޮށްގެން ކަންކަން ކުރުން. އަޅުގަނޑަށް މީގެ އެސްޖީގެ ވާހަކަފުޅުން ފާހަގަވި، މާލެ ސިޓީ ކައުންސިލުން އިސްވެ މިއުޅުނީ މިކަމާގެން. މާލެ ސިޓީ ކައުންސިލުން މިކަން ހައްލު ކުރަން މިއުޅެނީ. އަޅުގަނޑު ވަރަށް އަޖައިބުވެ، އަޅުގަނޑު ވަރަށް ހަގީގަތުގަ އަޅުގަނޑު ވަރަށް ކަންބޮޑުވާ ވެއްޖެ މިއަދު. އެއީ ދިވެހިންގެ ފުލުހުންގެ ހިދުމަތް ނިދާފަ އޮތްކަން އަޅުގަނޑުމެންނަށް އިހުސާސުވީމަ އަޅުގަނޑު ކަންބޮޑުވަނީ. އެއީ ދިވެހި ފުލުހުންގެ ހިދުމަތުން މިހާ ބޮޑު ހިދުމަތެއް މާލޭގެ ރައްޔިތުންނާއެކީގަ ވެފަ އޮތް އެއްބަސްވުމަކަށް ދިވެހި ފުލުހުންގެ ހިދުމަތުން އިހުތިރާމު ނުކޮށް، މަޝްވަރާއެއް ނުކޮށް، އަދި އިސްވެ މާލެ ސިޓީ ކައުންސިލުން މަޝްވަރާ ކުރީމަ ހަމަ ސިޔާސީ ބޭނުމަށް މި އުނދަގޫ މާލޭގެ ރައްޔިތުންނަށް ޖައްސަން ދިވެހި ފުލުހުންގެ ހިދުމަތުން ނިންމި ނިންމުމަކީ މި ކަންބޮޑުވާ ކަމެއް. މި ކަންބޮޑުވާ ކަމެއް. އެހެންވީމަ، މީގަ އަޅުގަނޑަށް ފެންނަނީ އަދިވެސް މާލޭގެ ރައްޔިތުންގެ ހައްގުގަ މާލެ ސިޓީ ކައުންސިލަކީ އަބަދުވެސް ރައްޔިތުންގެ މަޝްވަރާޔާ ރައްޔިތުންނަށް ލާބަޔާ މަންފާ ހޯދުމަށް މަސައްކަތް ކުރާ ކައުންސިލަކަށް ވާތީ އަޅުގަނޑު ހުށަހަޅަން މި މައްސަލާގަ ދިވެހި ފުލުހުންގެ ހިދުމަތަށް ލިޔަން އަނެއްކާވެސް ރީކޮންސިޑާ ކުރަން. މާލެ ސިޓީ ކައުންސިލުން މިގޮތަށް އެއްބަސްވުން ބާތިލް ކުރަންޏާ ބައިވަރު ލައްކަ މިހާރު ލިޔެފަ ފޮނުވާފަ އޮތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެސްޖީ އިނގޭތޯ. މިހާރު މި އަޅުންމެން މިއޮތީ މި އެގްރިމެންޓު ބާތިލް ކުރީމަ އަނެއްކާވެސް މިކަމާ ބެހޭގޮތުން މަޝްވަރާ ކުރުމަށް އެދިފަ. އެއީ އަޅުގަނޑުމެންގެ އޮފިސަރުން ބުނީމަ ކަންކަން ނުކުރާތީވެ ދިވެހި ފުލުހުންގެ ހިދުމަތަށް އެދެނީ. މިއަދު އަޅުގަނޑު މީގެ މިސާލެއް ހަމަ މާލޭގެ ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުން. މީގެ ކުރިން ވަރަށް ބޮޑަށް ހަމަގައިމު ހުޅުމާލޭގަ މިހާރު މިކަންތައް އެބަ ވަރަށް ބޮޑުވޭ. އަޅުގަނޑުމެންގެ މި މިސްކިތްތަކަށް އިންތިހާޔަށް މި ބިދޭސީން ފެންގެން ދިޔުގެ މައްސަލަ އެބަ އާދޭ އަޅުގަނޑުމެން އޮފީހަށް އިންތިހާޔަށް. މި މިސްކިތްތަކުގަ ނިދާ މައްސަލަ އެބައާދޭ. ހަމަގައިމުވެސް މާލޭގަ ނާދޭ މި މައްސަލައެއް. އެއީ މާލޭގަ ހުރިހާ މިސްކިތްތައް ސަރވޭލެންސް ކުރެވި، މި ހުރިހާ މި 24 ގަޑިއިރު ސީސީޓީވީ ކެމެރާ ނިޒާމަކުން މިކަންތައްތައް ސިޓީ ކައުންސިލުން ބަލަހައްޓާތީ މިހާރު ނާދޭ މި ކަންބޮޑުވުންތަކެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ އޮފިސަރުން ވެސް އެބަދޭ. އަޅުގަނޑުމެން އޮފިސަރުން ދާއިރު މިސާލަކަށް ތިބެދާނެ ރައްޔިތުންގެ ތެރޭގަ ޒުވާބު ކުރާ މީހުން ވެސް. މިހެން ތިބޭ ހާލަތްތަކުގެ އެހީތެރިކަމަށް އެދެން ހެލްޕިން ހޭންޑަކަށް މި އެދެނީ ދިވެހި ފުލުހުންގެ ހިދުމަތަށް. މީ އަޅުގަނޑުމެން މި އެދޭ ހިދުމަތަކީ. މިވަރުގެ ކުޑަ ކަމެއްވެސް ލާރި ނުދިނެ، އަދި ލާރި އެބޭފުޅުންނަށް ނުދެވޭކަން ވެސް ހަނދާން ވެސް ކޮށްދިނީ މިތަނުން، މި ކައުންސިލުން. މި ހާލަތުގަ މިހާ ރަނގަޅަށް ކޯޑިނޭޓް ކުރަމުން ގޮއްސަ ކުއްލިއަކަށް އެގްރިމެންޓެއް ހަމަ ކަމުގެ ދެކޮޅު ބަލާ ނުލާ ނިންމާލުމަކީ މީ ހަމަ ވަރަށް ޒިންމާދާރުކަން ކުޑަ ކަމެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެންވީމަ މިގޮތަށް އެގްރިމެންޓް ބާތިލް ކުރަންޏާ ސަރުކާރުގެ ލައްކަ ކުންފުނިތަކާއެކީގަ އޮންނާނެ ކަންނޭނގެ އަޅުގަނޑުމެންނަށް ވެސް މި އެގްރިމެންޓް ބާތިލް ކުރެވޭ. މިސާލަކަށް މިއޮން ހިންގާ ސްޓެލްކޯ ޓޯޔާޑު، ޓޯޔާޑު ބައްލަވާ، ދިވެހި ފުލުހުންގެ ހިދުމަތުން ބޭނުންކުރާ ޓޯޔާޑު އެއީ އަޅުގަނޑުމެން ކައުންސިލް މާލޭގެ ރައްޔިތުންގެ ބިމެއް. އެއޮށް ބޭނުން ކުރަމުންދަނީ. ލާރިއެއްވެސް ދައްކަނީކީއެއްނު. ބޭނުން ކުރަމުން އަޅުގަނޑުމެން ހަމަ ބާތިލް ކުރަމޭ، ބާތިލް ކޮށްލަން ވީނުންތޯ؟ ސްޓެލްކޯ އިންޖީނުގެޔާ އެސްޓީއޯގެ ބިންތަކާ ހަމަ އަޅުގަނޑުމެން މިތިބެނީ މާލޭގެ ރައްޔިތުންގެ އެކައުންޓަށް ވަންނަން ޖެހޭ ފައިސާ. ބަރާބަރަށް ނުދެއްކިދާނެ ފައިސާ. އެކަމު ދައްކަމުންތާ މި ދަނީ. އެކަމު މިހާ ބޮޑު ހިދުމަތެއް މާލޭގެ ވެށި އަމާންކޮށް ބޭއްވުމަށްޓަކާ ހިނގާބިނގާވެ އުޅޭ މީހުންނާ މާލޭގެ ރައްޔިތުން އަމާންކަން ގާއިމުކޮށްދިނުމަށްޓަކާ މި ކައުންސިލުން ކުރާ މަސައްކަތް ކުއްލިއަކަށް އޯވަނައިޓަކުން އެގްރިމެންޓެއް ބާތިލް ކުރުމަކީ މީ ހަމަ ސިޔާސީ ކަމެއް މީ. މީ ޕީޕީއެމްއަށް، ޕީޕީއެމުން ވެރިކަމަށް އިރާދަކުރެއްވިޔާ ނޮވެމްބަރު 2017 ގަ އަންނާތީ ޖެއްސުން ކުރަން ކުރާ ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ މިކަމުގަ އަނެއްކާވެސް މި ދިވެހި ފުލުހުންގެ ހިދުމަތަށް މި އަޅުގަނޑު ގޮވާލަން، އަޅުގަނޑު އެދެން، މާލޭގެ ރައްޔިތުންނަށް ވެސް މިކަން ސާފުކޮށް އެނގިވަޑައިގެން އޮތުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން މިއުޅެނީ އަނެއްކާވެސް ހަމަ ދިވެހި ފުލުހުންގެ ހިދުމަތާ ވާހަކަ ދައްކައިގެން މިކަން ކުރިން ކުރަމުން ދިޔަ ގޮތަށް ކުރެވޭތޯ ބަލަން. އެހެމަ އެކަން އެސްޖީ ދެންމެ ޔަގީންކަން ދެއްވައިފި މި އަނެއްކާވެސް އެދިފަ އޮތްކަމަށް. އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާ ހާލުގަ މި ކަމުގަ ހަމަ އެބޭފުޅުން ވަރަށް ޒިންމާދާރުކަން ކުޑަގޮތަކަށް ކޮށްފަ މިވާ ކަންތައް އަނެއްކާ ރީކޮންސިޑަރ ކޮށްދެއްވުމަށް އެދުމަކީ ހަމަ މުހިއްމު ކަމެއް ކަމަށް މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީ އެ ވާހަކަ ހަމަ ދަންނަވަން. ޝުކުރިއްޔާ. އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ކައުންސިލަރ ސުޖާގެ ހަމަ ހުށައެޅުމާ އަދި ވާހަކަ ހަމަ ވަރަށް ފުރިހަމައަށް އަޅުގަނޑު ތާއީދު ކުރަން. ހަގީގަތުގަ މި، އަނެއް، ޕޮލިސް ކޮންސްޓަބަލަރީ ހިދުމަތް މި ބާތިލް ކުރުމަކީ މީ ބަލައިގަނެވޭނެ ކަމެއް ނޫން. މި ދައްކަނީ ދައުލަތުގެ އިދާރާއެއް، ދައުލަތުގެ އެކި އެކި އިދާރާތައް ދެމެދުގަ ހެދޭ އެއްބަސްވުންތައް. މި އެއްޗިއްސަކީ މިހާ ފަސޭހައިން ހަމަ އޯވަނައިޓަކުން ހަމަ ނިދާ ހޭލާ ގޮތަށް ތިމަންނަ މީތި ބާތިލް ކޮށްލަން ހިތަށް އެރިއޭ ކިޔާފަ ގޮސް ބާތިލް ކޮށްލެވޭ ކަހަލަ. އަނެއް އެގްރިމެންޓްގަ ހުންނަ ކަމެއް، އަނެއް މައްސަލައެއް ދިމާވެއްޖެ ހާލަތެއްގަ މަޝްވަރާ ކުރުމަކީ އޮންނަ ގޮތް. އެއީ އެންމެ ރިވެތިކޮށް އެކަން ކުރުމަށް. އަދި މި ދައްކަނީ ދައުލަތުގެ ދެ އިދާރާގެ ވާހަކަ. އެހެންވީމަ އިދާރާތަކުން އެއް އިދާރާއިން އަނެއް އިދާރާއަށް މި ހެދިފަ ހުންނަ އެއްބަސްވުންތަކުގަ އެ ހުންނަ ކަންކަން އަނެއް އެ އޮންނަ މުއްދަތަށް ރީޗް ނުވެވިއްޖާ މަޝްވަރާކޮށްގެން އެކަމަށް ހައްލެއް ހޯދޭނެ ގޮތްތައް ހޯދައިގެން އެކަންކަމުގަ ކުރިއަށް ދިޔުން މި އޮންނަނީކީ. އެއްވެސް ވަރަކަށް މި އޮންނަނީކީ ހަމަ އަނެއް އޭތި ބާތިލްކޮށްލަން ނޫނީ އޭތި ވަގުތުން ބޭރުވުން އެގޮތަކަށް ނޫން ދެއްތޯ މި އޮންނަނީ. ދެން އަޅުމެން މި ޕޮލިސް ކޮންސްޓަބަލަރީ ހިދުމަތަށް ދާން ޖެހުނު ސަބަބުތަކެއް ވެސް އެބަ ހުރޭ. ވަރަށް ބައިވަރު ސަބަބުތައް. އަޅުމެން ތަފާތު އެކި ފަހަރު މަތިން ޕޮލިހުންގެ ހިދުމަތުގެ ބޭފުޅުންނާ ވާނީ މަޝްވަރާ ކޮށްފަ، މާލޭގެ މަގުތަކުގަ، މާލޭގެ ރައްޔިތުންނަށް މި ދިމާވާ ދަތިތައް ހައްލު ކުރެވޭނެ ފޯމިއުލާ ޕޮލިހުންގެ ފަރާތުން އެދިފަ ވާނެ. އެކަމު ޕޮލިހުންގެ ފަރާތުން އެދެނީ ތިމަންނަމެންގެ މީހުންނެއް ނެތޭ ތިވަރަކަށް، ތިމަންނަމެންނަކަށް ތިކަމެއް ވާކަށް ނެތޭ. އަނެއް ޕޮލިހުން އަޅުމެންނަށް ސަޖެސްޓް ކުރީ ތިބޭފުޅުން ވެސް ޕޮލިސް ކޮންސްޓަބަލަރީ މި، އަނެއް، ގެ ސަރވިސްއަށް ދާންވީ ނޫންތޯއޭ؟ އަނެއް ސިޓީ ކައުންސިލުން ފައިސާ ދީގެން މިކަންކަން ކުރިއަށް ގެންދަން ވީނުންތޯ ކިޔާފަ ޕޮލިހުން ވެސް އަޅުމެންނަށް މިކަން ކުރުމަށް މި ވަރަށް ބޮޑަށް އެއްބާރުލުން އަނެއް ބާރު އަޅާފަ މިކަން ކުރީމަ ދެން ޓަކް ކިޔާފަ އޯވަނައިޓަކުން ސިޔާސީ ބޭނުމަކަށް މިކަން މިގޮތަށް ކުރީމަ ބާތިލް ކޮށްލީމަ މީ ބަލައިގަނެވޭނެ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ މައްސަލައެއް ނޫން. ދިވެހި ރާއްޖޭގެ އެކި އެކި، އަނެއް، މާލޭގެ އެކި އެކި ސަރަހައްދުތަކުގަ ރައްޔިތުންނަށް މި ދިމާވާ ތަކުލީފުތައް މައްސަލަތައް ނޫނީ ރައްޔިތުން، އަނެއް، ރައްޔިތުންނަށް މި ދިމާވާ ދަތިތަކަށް ހައްލު ފުލުހުންނަށް ހޯދާނުދޭ. މި އަޅުމެން އެކަނި މީގަ، އަނެއް، ވިސްނަންޖެހޭ މައްސަލައެއް ނޫން. މީގަ ވިސްނަން އެބަޖެހޭ ފުލުހުންގެ އިދާރާ ވެސް، ޕޮލިހުން ވެސް އެބަޖެހޭ. ޕޮލިހުންގެ ޒިންމާއަކީ ކޮބާތޯ؟ ޕޮލިހުންނަށް ދިވެހި ރާއްޖޭގެ ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން މުސާރަ މި ދެނީ ކޮން ބޭނުމަކަށްތޯ؟ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމާ ރައްޔިތުންނަށް ދިމާވާ މައްސަލަތަކަށް ހައްލު ހޯދާދިނުން. އެކަމަކު މީގެ ބަދަލުގަ ފުލުހުންގެ އިދާރާއިން މިހާރު ރައްޔިތުން ގުޅާލީމަ ކޮންމެ ކަމެއް ޖަހަނީ ސިޓީ ކައުންސިލް ބޮލަށް. ތީ ސިޓީ ކައުންސިލުން ކުރަންޖެހޭ ކަމެކޭ މި މޭރުމުން ވާހަކަ ދައްކަނީ. އަދި މީގެ އިތުރުން ހަމަ އަޅުގަނޑު ފާހަގަކުރަން، އަޅުގަނޑަށް ޕާސަނަލީ ދިމާވި އިޝޫއެއްގެ ވާހަކަ. މާލޭގެ މަގުތަކުގަ ހަމަ އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލުން މީ ހަމައެކަނި ފުރަތަމަ ފަހަރެއް ނޫން ފުލުހުންގެ އިދާރާއިން ސިޓީ ކައުންސިލަށް އުނދަގޫ ކުރާ. މާލޭގަ މަގުތަކުގަ ރައްޔިތުންގެ ވިންދާ ރައްޔިތުންނާ މަޝްވަރާކޮށް އެބޭފުޅުން ބޭނުންވާ ގޮތަށް މަގުތަކުގަ ނުދުއްވޭ ގޮތަށް، އަނެއް ޕާކު ނުކުރެވޭ ގޮތަށް ޑަބަލް ރޮނގު ދަމާފަ ފުލުހުންނާ އަނެއް އެ ޑަބަލް ރޮނގު ދަމާފަ ދެން އެތަނުގަ ޕާކް ކުރަން ފެށީމަ އަޅުގަނޑުމެން ފުލުހުންގެ ބޭފުޅުންނަށް ގުޅީމަ އެބަ ބުނޭ ތިމަންނަމެން ކީއްހޯ ކުރާނީ؟ ތިމަންނަމެން ކީއްހޯ ކުރާނީ؟ މީ އަޅުގަނޑު ޕާސަނަލީ އަޅުގަނޑަށް ދިމާވި އަނެއް އިންސިޑެންޓެއްގެ ވާހަކަ ދައްކަނީ. އެތަން މަގުގަ ޕާކްކޮށްގެން ރައްޔިތުން އެކަމާ ކަންބޮޑުވެގެން އެ ޝަކުވާ ހުށަހެޅީމަ އަޅުގަނޑުމެން ފުލުހުން ގުޅިން ބުނީ ރައްޔިތުން ވެސް ޑިސިޕްލިން ވާން ޖެހޭނެއްނު. ރައްޔިތުން ޑިސިޕްލިން ވޭތޯ ނުވޭތޯ މީ ފުލުހުން ބަލަން ޖެހޭ ކަމެއް ނޫން ދެއްތޯ. ފުލުހުން ޖެހޭ އެބަ ޑަބަލް ރޮނގު ދަމާފަ ހުރެއްޖާމަ އެތަނުގަ ނުގަވާއިދާ ހިލާފަށް ޕާކް ކުރާ ކަމުގަ ވަންޏާ ފިޔަވަޅު އަޅަން އެބަ ޖެހޭ. ތަންފީޒީ އިދާރާއެއް ގޮތުގަ މި އޮންނަނީ ފުލުހުންގެ އިދާރާ. އެހެންވީމަ ފުލުހުންގެ އިދާރާއިން އެބަ ޖެހޭ ރާއްޖޭގެ އެކި އެކި މުއައްސަސާތަކުން މި ހަދާ އަނެއް ޕޮލިސީސްތައް މިއެއްޗިހި ތަންފީޒު ކޮށްދޭން އެބަ ޖެހޭ ފުލުހުން. ރައްޔިތުންގެ ތެރެއިން ގަވާއިދާ ހިލާފުވާ ބޭފުޅުން ގަވާއިދު ތެރެއަށް ވައްދަން ފުލުހުން އެބަ ޖެހޭ މަސައްކަތް ކޮށްދޭން. އެކަމަކު މީ މިއަދު ކަންތައްތައް އޮތް ހާލަތަކީ. އެހެންވީމަ ވަރަށް ހިތާމަވެރި ކަމެއްގެ ވާހަކަ ހަމަ މިއަދު އިވިގެން މިދިޔައީ. އެހެންވީމަ ކައުންސިލަރ ސުޖާ ހަމަ ހުށަހެޅުއްވި ގޮތަށް ހަމަ އަޅުގަނޑުވެސް ހަމަ އެދެނީ މި ފުލުހުންނާ ހަމަ އަނެއްކާވެސް މީތި ހުށަހަޅައިގެން މިކަން ހުށަހަޅައިގެން މި އަނެއްކާ ރީކޮންސިޑަރ ކުރަން ނޫނީ މިކަމުގަ އިތުރު ގޮތްތަކެއް ހޯދަން ހަމަ މަޝްވަރާ ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޒަމީރު، އަނެއް މި މައުޟޫގަ ދެން މާ ގިނަ ވާހަކަތައް ނުދައްކާ ހަމަ މި މަޝްވަރާ ކޮށްލާފަ ދެން ކުރިއަށް ދާނީ. މި ކުރުކޮށް ހަމަ ޒަމީރު ކުރިއަށް ގެންދަވާ. ޝުކުރިއްޔާ މޭޔަރ. އެހާ ކުރުކޮށް ވާހަކަ ދެއްކޭ ކަހަލަ މައުޟޫއެއް ނޫނޭ މީކީ. މި ކާމޭޒުމަތިން ނިމޭ ކަންކަން މި ހުންނަނީ. އެހެންވީމަ މިކަމުގަ ކިހިނެއްތޯ ކުރުކޮށް ވާހަކަ ދައްކާނީ؟ މިހާރު ގައުމެއްގެ ހާލަތު އެ ގައުމެއްގަ ފެނިގެން މިދަނީ އެ ގައުމެއްގެ މަގުމަތިން. އިނގޭތޯ؟ މާލޭގެ މަގުމަތި މިއޮތީ ހައްދުފަހަނަ އަޅާފަ. ފުލުހުންނަކަށް މާލޭގެ މަގުމައްޗެއް ނުބެލެހެއްޓުނު. ދެންމެ އައިފާނަ އެ ވިދާޅުވިހެން ގުޅާލާއިރަށް ގުޅާލާ އާއްމު ރައްޔިތު މީހާ ކައިރި މިބުނަނީ ޑަބަލް ލައިނެއް ނެތޭ ތިތާކު. ތީ ޒޯނެއްކަމެއް ނޭނގޭ. ދެން އެމީހާ މިގުޅަނީ ސިޓީ ކައުންސިލަށް. ގުޅީމަ ސިޓީ ކައުންސިލުން ގާނޫނަކުން ޓްރާންސްޕޯޓަށް ދީފައި ބާރެއްގެ ދަށުން ޓްރާންސްޕޯޓުން ހަދާފައި ގަވާއިދެއްގަ މިއިންނަނީ ޑަބަލް ލައިން މަތީގަ މަޑެއްވެސް ނުކުރެވޭނެ، ޕާކެއްވެސް ނުކުރެވޭނެ، އެއްކަމެއްވެސް ނުކުރެވޭނެ. އެއީ މަނާކަމެކޭ. އެހެންވެ ފުލުހުން މިބުނަނީ ޑަބަލް ލައިން ދަމާދޭށޭ. ބުނީމަ އަޅުގަނޑުމެން މުޅި މާލޭގެ ހުރިހާ މަގެއްގަ މިދަނީ ޑަބަލް ލައިން ދަމަމުން. އެކަމަކު އެބޭފުޅުންނަކަށް މިއެއް ތަންފީޒެއް ނުކުރެވޭ. އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ފުލުސް މީހާ ވެސް ގޮސް ގަވާއިދާ ހިލާފަށް ސައިކަލް ބަހައްޓާ ތަން. މިކަން ކުރަން ވެގެން މިމީހުން ޓްރެފިކް ޕޮލިސް އުވާލީ. ދުނިޔޭގެ ކޮން ގައުމެއްގަތޯ ޓްރެފިކް ޕޮލިސް ނެތީ؟ މި ގައުމުގަ މިއޮތީ ޓްރެފިކް ޕޮލިސް އުވާލާފަ ފުލުސް މީހާ މި ބުނަނީ އަޅުގަނޑުމެން ކައިރި މިހާރު ޓްރެފިކް ޕޮލިހެއް ނެތޭ، އަޅުގަނޑުމެން ވެސް ބެހެއްޓޭނެ ބޭނުން ގޮތަކަށް. އެއީ ތެދެއް. އެ ބޭފުޅުން ބޭނުން ގޮތަކަށް މާލޭ މަގުމަތީގަ ވެހިކަލްތައް އުކާލާފަ ހުންނަނީ. ދެން މިހާރު އަނެއްކާ އަޅުގަނޑު ހަމަ އެންމެ ބޮޑަށް ކަންބޮޑުވާ ކަމަކީ މުޅި މާލޭގެ ޓެކްސީ ކޮންޓްރޯލް ކުރަމުން މިދަނީ އެމީހުން. އެބޭފުޅުންގެ ޓެކްސީތައް މިއޮންނަނީ، އެބޭފުޅުން ޓެކްސީ ކުރާ ކާރުތައް މިއޮންނަނީ ޕޭމަންޓް މަތީގަ ދެބައިކުޅައެއްބަ އަރުވާފަ. ދެން ފުލުހުންނަށް ގުޅީމަ ފުލުހުން މިބުނަނީ ގުޅާށޭ ސިޓީ ކައުންސިލަށް. އިނގޭތޯ؟ އެކަމަކު ތަންފީޒީ ފަރާތަކީ ފުލުހުން. ފުލުހުން މިކަން ކޮށްދޭން އެބަޖެހޭ. ސިޓީ ކައުންސިލް ބޮލަކަށް މި ކަނޑާލެވޭކަށެއް ނެތް. މުޅި މާލޭގެ މަގުތަކުގަ ގޯޅި ކަންމަތިތަކަކީ ގާނޫނަކުން ގަވާއިދެއް ހެދިގެން ޕާކުކުރުން މަނާ ތަންތަން. އެތާ ކޮންމެހެން ޑަބަލް ލައިން އިންނާކަށް ވެސް ނުޖެހޭ. އެކަމަކު މުޅި މާލޭގެ ހުރިހާ ގޯޅީގެ ކަންމަތިތައް މިހުންނަނީ ވެހިކަލްތަކުން ފުރާލާ. މި ތަންފީޒު ކުރަންޖެހެނީ ސިޓީ ކައުންސިލަކުން ނޫނޭ. މި ތަންފީޒު ކުރަންޖެހެނީ ފުލުހުން. ޕޮލިހުން މި ތަންފީޒު ކުރަންޖެހެނީ. އެބޭފުޅުންނަށް މި ބާރު ދީފަ އޮންނަނީ ގާނޫނުގެ ދަށުން ހެދިފަ އޮންނަ ގަވާއިދަކުން. ޓްރާންސްޕޯޓުން ސްޓިކާ ވެސް ދޫކޮށްފަ އޮންނަނީ ޕޮލިހުންނަށް، އަދި ޓޯކުރުމުގެ ބާރު ވެސް ދީފަ އޮންނަނީ ފުލުހުންނަށް. އެހެން ވެއްޖެ ކަމަށް ވެއްޖާ ފުލުހުން އެބަ ޖެހޭ މާލޭގެ ހުރިހާ ހަތަރު ގޯޅި ކަންމައްޗަށް ހުރި ވެހިކަލްތަކުގެ ސްޓިކާ ވެސް ޖަހަން، އެއްޗިހި ނަގަން ވެސް ނަގަން. ދެން މި ސަރުކާރުން ބުނެފަ މިއޮތީ ޕާކިން ނުދައްކާ ތިމަންނަމެން ސްޓިކާ ނުޖަހާނަމޭ. ރަނގަޅު ވާހަކަ. ރައްޔިތު މީހާ ޝަކުވާ ކުރާނެ. އެހެން އޮތީ ވިދާޅުވެފަ އިބްރާހިމް ސޯލިހު ޕާކިން ނުދައްކާ ސްޓިކާ ނުޖަހާނަމޭ. އެކަމަކު މާލޭ ސިޓީ ކައުންސިލުން ރައްޔިތުންނަށް ޕާކިން ދައްކަދޭން ވެގެން އަޅުގަނޑުމެން ކުރަމުން މިއަންނަ މަސައްކަތަށް ގޮންޖަހާ އެ މަސައްކަތް ކުރިއަށް ނުދީ މި ހިފަހައްޓަނީ ވެސް މި ސަރުކާރުންނޭ. އަޅުގަނޑުމެންގެ ލޭންޑް ޔޫސް ޕްލޭން ފާސްކޮށް ނުދީ ހިފެހެއްޓުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މިއޮތީ ޕާކިން ބިލްޑިން ނެހެދި. އަޅުގަނޑުމެން އެހެން ނޫންނަމަ ޕާކިން ބިލްޑިން ހަދާފަ ރައްޔިތުންނަށް ޕާކް ކުރެވިގެން ހަދާދޭނަން. އޭގެ ހުރިހާ މަންފާއަކާ ފައިދާއެއް ވެސް ކުރާނީ ސަރުކާރަށް، ރައްޔިތުންނަށް. މި ސަރުކާރަށް އޭގެ ހުރިހާ ކްރެޑިޓެއް ވެސް ލިބޭނީ، މާލޭ ސިޓީ ކައުންސިލަކަށް ނޫން. ދެން އެހަކަށްދުވަހަކު މަގެއްގަ ތަންކޮޅެއްގަ ތާރު އަޅާފަ އަޅުގަނޑުމެންނަށް ހުވަފެން މި ދައްކަނީ މިއޮތީ ތާރު އަޅާފައޭ. ބުނާއިރުގަ އަޅުގަނޑުމެންނަށް ފުރަތަމަ މާލޭގަ ތާރު އެޅިތަން ފެނުނީ އެހެން ސަރުކާރަކުން، އެހެން ވެރިޔަކު. މުޅި މާލޭގެ ތިންބައިކުޅަ ދެބައިގަ ތާރު އަޅާފަ، އެދިޔަ ގޮތަށް ގޮސް ބުރިޖުން ފެށިގެން ގޮސް ހުޅުމާލެއާ ހިސާބަށް ތާރު އަޅާފަ، އެތަން ދެއްކީ އަޅުގަނޑުމެންނަށް އިބްރާހިމް މުހައްމަދު ސޯލިހެއް ނޫން. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން މީ ސަރުކާރުގެ ވިސްނުމެއް ނޫނޭ މާލޭ މަގުމަތީގަ ތާރު އެޅުމަކީ. އަޅުގަނޑުމެންނަށް މިދިޔަ ކައުންސިލްގަ ރައީސް ނަޝީދު އިސްނަންގަވައިގެން މާލޭގެ ހުރިހާ އެމްޕީސްއުން ގެނެސްގެން އަޅުގަނޑުމެން މާލޭ މަގުތައް ސަރވޭ ކޮށްފަ، އަޅުގަނޑުމެން އުފެއްދި ޕްރޮޖެކްޓެކޭ މާލޭގެ މަގުމަތި ރަނގަޅު ފެންވަރަކަށް ހެދުން. މިކަމަށް އަޅުގަނޑުމެން ވާނީ ބަޖެޓް ހޯދާފައޭ. އަޅުގަނޑުމެން މި ކައުންސިލަށް އައިއްސަ މި މަސައްކަތް ކުރަން ވެގެން މޭޔަރގެ ލަފާގެ ދަށުން މޭޔަރގެ ނިންމުމާ އެއްކޮށް، އަޅުގަނޑުމެންގެ އެއްބާރުލުމާ އެއްކޮށް، މާލޭގެ ހުރި ހުރިހާ ބޮޑެތި މަގުތަކެއްގަ ތާރުއަޅަން ނިންމީ މި ކައުންސިލުންނޭ. ތާރުއަޅަން ނިންމާފަ އަޅުގަނޑުމެން އެކަން ކުރަން އުޅެން ފެށީމާ މި ސަރުކާރަށް ހަޖަމު ނުވެގެން އަޅުގަނޑުމެންގެ ބަޖެޓު ފޭރިގަތީއޭ. ރައްޔިތުންނަށޭ މީގަ ގެއްލުން ވަނީ. ސިޓީ ކައުންސިލަކަށް ނޫނޭ. އެހެންވެ މާލޭ ސިޓީ ކައުންސިލުން ރަނގަޅަށް ރައްޔިތުންނަށް ކަމެއް ކޮށްދޭން އުޅޭނަމަ މި ސަރުކާރުން ހުއްޓުވާނެ. އެކަމަކު އަޅުގަނޑު ހައިރާނެއް ނުވޭ. އެހެންވެ ތި އެގްރިމެންޓް ވެސް ކެންސަލް ކޮށްފަ ތިއޮތީ ހަމަ ތީ ސިޔާސީ ކަމެއް. ދެން އަޅުގަނޑު ދަންނަވާލަން އޮތީ އަޅުގަނޑުމެން އޮންނާނެ މަގު ފާރަވެރިންނަށް މި ނިންމާފަ ކައުންސިލުން. އެހެންވީމަ އޭތި އަޅުގަނޑުމެން އަވަސް ކުރަމާ ހިނގާށޭ. އެހެންވީމަ އަޅުގަނޑުމެން މަގު ފާރަވެރިން އަވަހަށް މަގުމައްޗަށް ނެރެމާ ހިނގާށޭ. އިރާދަކުރެއްވިޔާ މި ކައުންސިލުން މާލޭ ސިޓީގެ މަގުމައްޗަށް ހައްލު ހޯދާދޭނެ. ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރައްޔިތުންގެ ހިޔާލާ އެއްގޮތަށް މި ކައުންސިލް ހިނގާނެ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ފުލުހުންގެ 304 ނަންބަރު ކޮށްޓާ 271 ނަންބަރު ކޮށި ދޭތެރޭގަ އޮންނާނެ ރިޔާސީ ހިނގުން. މި މަގު ބަންދުކޮށްގެން ވެސް ޕާކިން ޒޯން ހަދައިގެން ރައްޔިތުންނަށް މިކަމުން ވާ އުނދަގޫ ހާދަ ބޮޑޭ އިނގޭތޯ. އެ މަގު ހުޅުވާލަން އަޅުގަނޑު ހަމަ މިހާރުން މިހާރަށް ފުލުހުންނަށް ގޮވާލަން. 271 ނަންބަރު ކޮށްޓާ 304 ނަންބަރު ކޮށްޓާ ދޭތެރޭގަ އޮންނާނެ ރިޔާސީ ހިނގުން. ދެކޮޅުން ދެ ގޭޓު ލާ ބަންދުކޮށް މި ބޭފުޅުން ޕާކިން ޒޯން ހަދާފަ. މީ އެއްގޮތަކަސް ކުރެވޭނެ ކަމެއް ނޫން. ހަމަ މިހާރުން މިހާރަށް ފުލުހުންނަށް އަޅުގަނޑު މި ގޮވާލަނީ އެ މަގު ހުޅުވާލާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އެހެންވީމަ މި ވަރަށް ހައްސާސް މައުޟޫއެއް ވީމަ ހަމަ ދެއްތޯ ހުންނާނެ. އާދެ، މި ރައީސުލްޖުމްހޫރިއްޔާގެ ސިޔާސަތުތަކަށް ތާއީދުކުރާ އަޅުގަނޑު މިތަނުން ގުނާލާއިރުގަ ނެތްކަންނޭނގެ އެންމެ ބޭފުޅެއް ފަހަރެއްގަ އިނދެފާނެ، އެހެން ނޫނީ ހަމަ އެއްވެސް ބޭފުޅަކު ނުކުރައްވާ. އާދެ، ދެން އިތުރު މައުލޫމާތު ހިއްސާކޮށްލަން ބޭނުން. މި އަޅުގަނޑުމެން ނީލަން ފިހާރަ ރީލޮކޭޓް ކުރަން ދެއްތޯ؟ ނީލަން ފިހާރަޔަށް ބިމެއް ހޯދަން އަޅުގަނޑުމެން މި ލިޔުނީ ޕްލޭނިން މިނިސްޓްރީއަށް އެއް ސިޓީ، ރައީސް އޮފީހަށް އަނެއް ސިޓީ. ޕްލޭނިން މިނިސްޓްރީން މި ބުނަނީ އިންޑަސްޓްރިއަލް ވިލެޖަކުން ބިންކޮޅެއް ދެވޭކަށް ނެތޭ. އިންޑަސްޓްރިއަލް މި އޮންނަނީ މާލެ އިންޑަސްޓްރިއަލް ވިލެޖް ސަރަހައްދު މިހާރު ބޭނުންކުރަމުންދަނީ ތިލަމާލެ ބްރިޖް މަސައްކަތަށް ކަމަށް ވުމާއެކު، އެ ސަރަހައްދުން ބިމެއް ލިބެން ނެތްކަމާ، ހުޅުމާލެން ބިމެއް ހަމަޖެއްސުމާ ގުޅޭގޮތުން ހައުސިން ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަނަށް މަޝްވަރާ ކުރެއްވުމަށް ދަންނަވަމެ. މީ ދެން ކުރީގަވެސް ހަމަ މި އެބޭފުޅުން އަޅުގަނޑުމެން ބިމަކަށް އެދުނީމަ ޖަވާބު ދޭ ގޮތް. ދެން އެޗްޑީސީއަށް ލިޔުނީމަ ބުނާނެ ތިމަންނަމެން އަތަކު ބިމެއް ނެތޭ. ދެން އެ އަނެއް ބިން ނުދޭން ދައްކާ ވާހަކައެއް ގޮތަށް މި އޮންނަނީ. އެކަމަކު އިންޑަސްޓްރިއަލް ވިލެޖުގެ ބިން އެބަހުރި އިނގޭތޯ. ބްރިޖް ޕްރޮޖެކްޓަށް ސައިޓު ނަގާފަ ބާކީ އެބަ ވަރަށް ބޮޑު ބައި. އެ ދެން ހަގީގީ ވާހަކައެއް ނޫން އިނގޭތޯ. ދެން ރައީސް އޮފީހަށް ލިޔުނީމަ ރައީސް އޮފީހުން މި ބުނަނީ ހަމަ އެގޮތަށް އިންޑަސްޓްރިއަލް ވިލެޖުން ބިމެއް ލިބެން ނެތްކަމަށް، މާފު ކުރައްވާ، ނުބައި ސިޓީއެއް. އެކަމުގަ މި އިންޑަސްޓްރިއަލް ވިލެޖުން ބިމެއް ނެތް ވާހަކަ ހަމަ ދެން މި އަޅުގަނޑުމެންގެ އަތުގަ ކައުންސިލްގެ ބިމެއްގަ އެ ނީލަން ފިހާރަ ގާއިމް ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. ކައުންސިލްގެ ބިމެއް ނެތީމަ ދެއްތޯ، ކައުންސިލްގެ ދަށުގަ ހުރި ބިމެއް ވިއްޔާ ވެސް މި އޮންނަނީ ޕްލޭނިން މިނިސްޓްރީން މިސާލަކަށް އުސްފަސްގަނޑު ވެސް އެއީ ކައުންސިލްގެ ބިމެއް، ކައުންސިލްގެ ރަޖިސްޓްރީގައި ބިން އޮންނަނީ ވެސް. އެކަމަކު ހަމަ ޕްލޭނިން މިނިސްޓްރީން ނިންމަވާފަވަނީ ތިމަންނަމެންގެ ތަނެއް ގޮތަށް. އެހެންވީމަ އެގޮތަށް ހުރި ގިނަ ބިންތަކެއް މި އެބޭފުޅުން އެ ގެންގުޅުއްވަނީ. އެހެންވީމަ އިންޑަސްޓްރިއަލް ވިލެޖުވެސް އޮންނަނީ ކައުންސިލްގެ ނަމުގަ، ރަޖިސްޓްރީސް އޮތީ ކައުންސިލްގެ ނަމުގަ. އެކަމަކު ހަމަ ޕްލޭނިން މިނިސްޓްރީން ކޮންޓްރޯލް ކުރަނީ. އެހެންވީމަ ކަން ނުކޮށްދިނުމަށްޓަކާ ރައީސް އޮފީހުން ވެސް މިއޮތީ ހަމަ ނީލަން މަސައްކަތް ކުރާ މީހުން މަގުމަތި ކޮށްލާފަ. އެހެންވީމަ މިކަން ވެސް އޮތީ މިހެންނޭ. ދެން އިހަށްދުވަހު އަޅުގަނޑުމެންނާ ބައްދަލުކޮށްލަން މިތަނަށް އައި ނީލަން މި މަސައްކަތު ގުޅުނު ބައެއް ބޭފުޅުން، ހުރިހާ ބޭފުޅުން އެދުވަހު ވަޑައެއް ނުގެންނެވޭ. ހަމަ އެބޭފުޅުންގެ އިހުސާސްތައް ހިއްސާ ކުރެއްވި. އަޅުގަނޑުމެން ހަމަ މި ކައުންސިލް މިއޮތީ ފެށުނީއްސުރެ ހަމަ އެކަމުގަ ދާއިމީ ރަނގަޅު ހައްލެއް ހޯދާދިނުމުގެ މަޤްޞަދުގަ. އެހެންވީމަ މިކަން ގޮސް އޮތް ހިސާބު ހިއްސާކޮށްލީ. ދެން ހަމަ އަޅުގަނޑުމެން ޖެހޭނީ މަޝްވަރާކޮށްގެން މިކަމަށް ދާއިމީ ހައްލެއް ލިބޭނެ ގޮތަކަށް ލޮކޭޝަނެއް ހޯދުމުގެ ކަންތައް ކުރަން. ސަރުކާރު ތެރެއަކުންނެއް އެންމެ ދިމާލަކުން ވެސް މިއަކަށް ފުރުސަތެއް ނުދެއްވައި. އެއްވެސް ދިމާލަކުން. ރައީސުލްޖުމްހޫރިއްޔާސް މަގު ބަންދުކޮށްލެއްވި، ޕްލޭނިން މިނިސްޓަރސް މަގު ބަންދުކޮށްލެއްވި. އެހެންވީމަ އެކަން ވެސް އޮތީ އެހެން. އެހެންވީމަ ހުރިހާ ކަމެއް މިދަނީ ސިޔާސީކޮށް، ސިޔާސީ މޫސުމެއްވީމަ ވާގޮތެއް ކަމަށް ވެދާނެ. ދެން މާލެ ރައްޔިތުންނަށް ހުރިހާ އުނދަގުލެއް. ދެން ކީއްތޯ ކުރާނެ؟ އެހެންވީމަ އެހިސާބުން އަޅުގަނޑުމެން މިއަދުގެ ބައްދަލުވުން ނިންމާލާނީ. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެންވީމަ އަޅުގަނޑުމެން މި ނިންމި ނިންމުންތަކާ އެއްގޮތަށް މިއަދު އެއްކަމަކަށް ވިލިމާލެ ކޮމިޓީ އޮންނާނެ. ކޮމިޓީގަ ނިންމަވާފަ. ދެން މި ހަފްތާޔަށް މި އެ މައްސަލަ އަންނާނެ. ދެން ހުޅުމާލެ ފޭސް 2ގަ ރަމަޟާން މަހަށް ކައުންސިލުން ހިންގާ ވަގުތީ ލޯކަލް މާރުކޭޓެއް ޖެހުމު ކަންތައް. ދެން ހުޅުމާލެ ކައުންސިލަށް މިއަދު މިއަދަށް މި އެޗްޑީސީއާ ވާހަކަ ދައްކަވައިގެން އެތަނުގަ އަޅުމެން ޓެންޓު ޖެހުމަށްޓަކާ އެ އިދާރީ ކަންކަމުގަ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ. ދެން އެއާއެކީގަ އެކަން ވެސް ކުރިއަށް ދާނީ. ދެން ރައްޔިތުންގެ ބައްދަލުވުން 2 މާޗުގަ ކުލަގަދަ ގޮތެއްގަ، ކުލަގަދަ ވަނީ ރައްޔިތުން ބައިވެރިވީމަ، ބޮކިފައްޗަކުން ނޫން. އެހެންވީމަ ރައްޔިތުން 18 ބޭފުޅުން، 18 ކައުންސިލަރުންގެ ދާއިރާ، 18 ދާއިރާއިން ހަމަ ރެޕްރެޒެންޓޭޓިވް އަމައުންޓެއް ހަމަ ވީހާސް ގިނަ ރައްޔިތުން ގެންގޮސްދެއްވާނެކަން ޔަގީން. އެކަން އެގޮތަށް ކޮށްދެއްވުމަށް މިހާރުއްސުރެ މަސައްކަތެއް ކުރެއްވީމަ، ކުރިއަށް މިއޮތީ 7 ދުވަސް ގާތްގަނޑަކަށް ދެއްތޯ؟ 7 ދުވަސް ތެރޭ މިއަންނަ ހަފްތާ ގުރާސަތި އެއީ. އެހެންވީމަ، އެ ދުވަހުގެ ރޭ އާޓިފިޝަލް ބީޗުގަ ރަނގަޅު ބައްދަލުވުމެއް ހަމަ ބޭއްވޭ ފެންވަރަށް އަޅުމެން މާލެ ސިޓީ އެތަނުގަ ރެޕްރެޒެންޓް ކޮށްދޭން އަޅުމެން މަސައްކަތް ކުރުން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިއަދު ބައްދަލުވުން ނިންމާލަން. ވައްސަލާމް.